ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ވަރަށް ބާއްޖަވެރި ހެނދުނު ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑުމެން މި ދެންނެވި ކުއްލި ނޫސްވެރިން ބައްދަލުވުމަށް ވަޑައިގެންނެވީތީ. އަޅުގަނޑާއެކު މިނިސްޓަރ އިޙްސާން، އަދި މިނިސްޓަރ ސައީދު، އަދި އަޅުގަނޑުމެންގެ ފިނޭންސް މިނިސްޓަރ ޒަރީރު ވެސް ބައިވެރިވެލައްވާ. މިއަދުގެ މި ޕްރެސް ބްރީފިންގ އަޅުގަނޑު ބޮޑަށް ފާހަގަކުރަން ބޭނުންވަނީ އެމްއެމްއޭ މިހާރު ކުރަމުންދާ ބައެއް މަސައްކަތު ތެރެއިން ފޮރިން އެކްސްޗޭންޖް ގާނޫނަށް މި ގެންނަމުންދާ ބަދަލުތަކާ ބެހޭގޮތުން ތިބޭފުޅުންނަށް މައުލޫމާތު ދިނުން އަޅުގަނޑު މައިގަނޑު މަޤްޞަދަކީ. ދެން ކޮންމެސް ވަރަކަށް އަޅުގަނޑު މި އިންފޯމަލްކޮށް ބައެއް މީޑިއާތަކަށް ވެސް ހުންނާނެ މި މައުލޫމާތު ދީފަ. އެހެންނަމަވެސް ބައެއް އިތުރު ބަދަލުތަކެއް ގެނައުމަށް އަޅުގަނޑު މަސައްކަތްތަކެއް ކުރަމުން ދާތީވެ. އޭގެ ކުރިން އަޅުގަނޑުމެން އިޤްތިޞާދީ ގޮތުން ހުރި ބައެއް ބަހާތަކަށް އަޅުގަނޑު ބަލާލާނަން. މި އަޅުގަނޑުމެންގެ އިޤްތިޞާދީ ހާލަތު ބަލާއިރު، ހަނގުރާމައިގެ ތެރޭގަ ހާއްސަކޮށް މިޑްލް އީސްޓް ކްރައިސިސް ގެ ސަބަބުން އަޅުގަނޑުމެންގެ ހިސާބުތަކުން ފާހަގަވޭ، މާޗް އޭޕްރީލް ހިސާބުގަ އަޅުގަނޑުމެންގެ އިޤްތިޞާދީ ދުވެލި ކުޑަކޮށް މަޑުޖެހިގެން ދިޔަކަން. އެ ހަމަ ހުރިހާ ތަނެއްގަ ވެސް ވަރަށް ބޮޑަށް ހަނގުރާމަ ހިނގާ ދިވެހިރާއްޖެއަކީ އަދި މި އެހެން ކްރައިސިސްތަކާ ބަލާއިރު، މި ކްރައިސިސްގަ އަޅުގަނޑުމެންނަށް ދެކޮޅުން މީގެ އިމްޕެކްޓް އައިސްގެން ދިޔަ އެއްކަމަކީ، ދިވެހިރާއްޖެ އަންނަ ފަތުރުވެރިން މަދުވެގެން ދިޔަ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެންނަށް މި މުދާ އެތެރެކުރާ އަދި ހަމަ އެގޮތަށް އަޅުގަނޑުމެން މި ތެލުގެ މާކެޓަށް ވަރަށް ބޮޑަށް ބަރޯސާވާތީ އޭގެ އިމްޕެކްޓް ވެސް އަޅުގަނޑުމެންނަށް ކުރަމުން ދޭ. އެހެންނަމަވެސް މިހާރު ހިސާބުތަކުން ދައްކަނީ މިޑްލް އީސްޓް ކްރައިސިސް އެކީ އެކައްޗަކަށް ހަމަ ނުޖެހުނު ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަށް ފަތުރުވެރިކަމުގެ ސިނާއަތު ހަމަ ވަރަށް ބޮޑު ކުރިއެރުންތަކެއް އަންނަމުން ދާކަން. ހާއްސަ ގޮތެއް މި ފަހުގެ ތަފާސް ދައްކާ ގޮތުން ވެއްޖިއްޔާމު އަޅުގަނޑުމެންނަށް ޖުމްލަ އެރައިވަލްސް ދަށްވެފަ ހުރި ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންނަށް ޖުމްލަ ފަތުރުވެރިކަމުގެ ދާއިރާއިން ލިބޭ އާމްދަނީ ގާތްގަނޑަކަށް 1 އިންސައްތަ އިތުރު ވެފައިކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. ހަމަ އެގޮތަށް މި އަޅުގަނޑުމެން ބޭންކިން ސެކްޓަރ ނަމްބަރސްތައް ބަލާލާއިރު ވެސް އަޅުގަނޑުމެން ފެނިގެން ދަނީ، ފަތުރުވެރިކަމުގެ ދާއިރާއިން އަދި ބޭރު ފައިސާ ލިބެމުންދާ މި އާމްދަނީގެ އިތުރުން އަދި މި މުޅި ޖުމްލަ ބޭންކިން ސެކްޓަރ ތެރޭގަ ޑިޕޮސިޓް އިތުރުވެފައި 18 އިންސައްތައެއް. ހަމަ އެގޮތަށް ކްރެޑިޓް ގްރޯތު ވެސް ހަމަ އިތުރުވެފައި 18 އިންސައްތައެއް. އޭގެ މާނަޔަކީ ބޭރު ފައިސާ އެބަ ވަދޭ. މާނަޔަކީ ކުއްލިއަކަށް މިސާލަކަށް ކޮވިޑް ތެރޭގަ އަޅުގަނޑުމެންނަށް އައި ކަހަލަ ވަރަށް ކުއްލި ޑިޕެއް ބޭރު ފައިސާ ނުލިބުމުގެ ދައްޗެއް މިހާރަކު ނެތޭ. ދެން ހަމަ އެގޮތަށް އަޅުގަނޑުމެންގެ ރަސްމީ ރިޒާވަށް ބަލާލާއިރު، ރަސްމީ ރިޒާވް އެހެން ނަމަވެސް ކުރިން އަޅުގަނޑު ދެންނެވި ގޮތަށް މިޑްލް އީސްޓް ކްރައިސިސްގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ތެލަށް ކުރާ ބަރޯސާވުމުގެ ސަބަބުން ވަރަށް ބޮޑު އިންސައްތައެއް އަޅުގަނޑުމެން މިދަނީ ހަމަ ހަރަދު ކުރަމުން. ގާތްގަނޑަކަށް ކުރީގެ އަގުތަކަށް ބަލާއިރު ދެގުނަ މިހިރީ ތެލުގެ އަގު އަދިވެސް މަތީގަ އިނގޭތޯ. މި މިސާލަކަށް މި ޔުކްރޭން ހަނގުރާމައަށްވުރެ އަޅުގަނޑުމެން ނިސްބަތުން ބަލާލާއިރު މިހާރު ހަމަ އަޅުގަނޑުމެން ތެލަށް ކުރާ ހަރަދު ވަރަށް ބޮޑު. އެހެންވީމަ އެމްއެމްއޭއިން ކޮންމެ ގޮތެއް ވެސް އިންޓަވެންޝަން ގޮތުގަ އަޅުގަނޑުމެން މި ކުރަމުންދާ މަސައްކަތް މި އިތުރު ކުރަމުން، އަޅުގަނޑުމެންނަށް ރިޒާވް ހުރި ލެވެލްއަކަށް އިތުރު ކުރަމުން މިދަނީ. މި އަޅުގަނޑު މަސައްކަތް ކުރަމުން ދާއިރު އަޅުގަނޑުމެންނަށް ފާހަގަ މިދިޔަ މަހެއްހާ ދުވަހު ތެރޭގަ އެހެން ނަމަވެސް އަންއޮފިޝަލް މާކެޓް ނުވަތަ އަޅުގަނޑުމެން ކިޔާ ބްލެކް މާކެޓް ރޭޓް ވަރަށް ބޮޑުތަން އިތުރުވެގެން ދިޔަކަން. ދެން މި ކަން އަޅުގަނޑުމެންނަށް ފާހަގަ މި ދިޔައީ އަޅުގަނޑުމެން ފޮރެކްސް ގާނޫނުގެ ވާހަކަތައް އިންޑަސްޓްރީގެ ސްޓޭކްހޯލްޑަރުންނާ އަދި އެހެން ބޭފުޅުންނާ ވެސް ވާހަކަދައްކަން ދިޔަ ތެރޭގަ މި މަޑުމަޑު މަތި މައްޗަށް ދާން ފެށިކަން. އެހެންވީމަ ކުރިން އަޅުގަނޑުމެން ދެންނެވި ގޮތަށް އިޤްތިޞާދީ ބަހާތަކަށް ބަލާއިރު، މިޑްލް އީސްޓް ކްރައިސިސްއާ އެއްކޮށް ޑޮލަރުގެ މާކެޓަށް އެ ވަގުތީ ހީނަރުކަމާ އެކަން އޯވަރޯލްކޮށް މިހާ ހިސާބަށް ދާއިރު ވެސް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ މިހާ ބޮޑަށް ރޭޓް މައްޗަށް ދާންޖެހޭ ސަބަބެއް. އެހެންވެ މީގެ އެބައުޅޭ ވަރަށް ބޮޑަށް ސްޕެކިއުލޭޓިވް އެލިމެންޓްތަކެއް އުޅޭކަން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭތީވެ، އަޅުގަނޑުމެން މަނީ ޗޭންޖަރުންނަށް ހާއްސަ ގޮތެއްގަ ވަރަށް ބޮޑަށް ހަމަ އެބޭފުޅުން ކުރާ އޮޕަރޭޝަންސްތައް މިދިޔައީ މޮނިޓަރ ކުރަމުން. ދެން އަޅުގަނޑުމެން މިގޮތަށް މަނީ ޗޭންޖަރުންތަކަށް އަޅުގަނޑުމެން ކުރި ދިރާސާތަކުން އަޅުގަނޑުމެންނަށް އެމްއެމްއޭގެ ސުޕަވިޝަން ސައިޑުން ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންގެ ޓީމްތައް ތަންފީޒީ އިދާރާތަކާއެކު ކުރި މަސައްކަތުން އަޅުގަނޑުމެންނަށް މި ފާހަގަ މި ދަނީ 20 ޕަސެންޓުގަ މާރު ކުރެވިގެން ދާއިރު ވެސް ބޭރު ފައިސާއިން އާމްދަނީ ލިބޭ ވަރަށް ގިނަ ފަރާތްތަކެއް ބްލެކް މާކެޓް މަނީ ޗޭންޖަރު މެދުވެރިކޮށް ވެސް ވަރަށް ބޮޑަށް އެބަ ލާރި ދައުރު ކުރާ. އޭގެ މާނަޔަކީ 20 އިންސައްތައެއް އަޅުގަނޑުމެންނަށް ބައެއް ބޭފުޅުން ހާއްސަކޮށް މި ޑޮލަރުން އާމްދަނީ ލިބޭ ފަރާތްތައް ވިދާޅު ވަރަށް ދަތި. އެހެން ނަމަވެސް، ބްލެކް މާކެޓުގެ ވަރަށް ބޮޑު އިންސައްތައެއް އެބަ ދައުރު ކުރަމުން ދާކަން އަޅުގަނޑު ފާހަގަ މިދަނީ ހާއްސަކޮށް މަނީ ޗޭންޖަރު މެދުވެރިކޮށް މިފަދަ އާމްދަނީ ލިބޭ ފަރާތްތައް. އެހެންވީމަ، މި މަސައްކަތުގަ އަޅުގަނޑުމެން ތަންފީޒީ އިދާރާތަކާ ހާއްސަ ގޮތެއް ސަރުކާރަށް އަޅުގަނޑު ދަންނަވާ ވާނެ މި އިތުރަށް މި ގާނޫނު ތަންފީޒު ކުރުމަށްޓަކާ މި ބޭނުމަށް މި ތަހުގީގުތައް ކުރިޔަށް ގެންދިޔުން. މިގޮތުން އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވި، މިހާރު ވަނީ އެއް މަނީ ޗޭންޖަރ ބަންދުވެސް ކުރެވިފަ. ދެން އިތުރު ބައެއް މި އިންފޮމޭޝަންސްތައް ނުވަތަ މިހާރު ކުރަމުންދާ، އަޅުގަނޑުމެންނާ ކުރަމުންދާ ތަންފީޒީ ގޮތުން އިދާރާތަކުން ކުރާ މަސައްކަތް މިނިސްޓަރ އިޙްސާން ކިޔާދެއްވަން. ޝުކުރިއްޔާ ގަވަނަރ. އާދެ، ދެންމެ މި ގަވަނަރ ފާހަގަކުރެއްވިހެން މި އެމްއެމްއޭއިން މިއާ ކޮންސާނާ ގުޅިގެން އަޅުގަނޑުމެންގެ ފަރާތުން ތަހުގީގު ކުރުމަށް އެދިގެން އަޅުގަނޑުމެން ބަލަމުންދާ ބައެއް ކަންކަން އެބަހުރި މި މަނީ ޗޭންޖާތަކާ ގުޅިގެން. މީގެ ތެރެއިން ކުޑަ ސާމްޕަލެއް އަޅުގަނޑު ހިތަށް އެރި މިއަދު ތިބޭފުޅުންނާ ހަމަ ހިއްސާކޮށްލާނަމޭ. ރާއްޖޭގަ މިވަގުތު ރެޖިސްޓާ ކޮށްގެން އެބަ ހިންގާ، މިވަގުތު އެމްއެމްއޭ ރެކޯޑްތަކުގެ ރެޖިސްޓާ ކޮށްގެން ހިންގާ 63 މަނީ އެކްސްޗޭންޖަރު ހުރި އަޅުގަނޑުމެން މި މަސައްކަތް ފެށިއިރު. އިނގޭތޯ؟ 63 ތަނުގެ އިތުރަށް ހުއްދަ ނުނަގާ އެއްވެސް ލައިސަންސެއް ނެތި މަނީ އެކްސްޗޭންޖް ކުރަމުންދާ ވަރަށް ގިނަ ފަރާތްތަކެއް ހުރިކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިފައިވޭ. މީގެ ތެރެއިން އަޅުގަނޑުމެން ބަލާލީ ހަތް އެކްސްޗޭންޖް ކުރާ ފަރާތަށް. ހަތް އެކްސްޗޭންޖް ކުރާ ފަރާތުން މިދިޔަ 9 މަސް ދުވަހުގެ ތެރޭގަ އެބަހުރި މާކެޓުގަ 76 މިލިއަން ޑޮލަރު ކަޅުބާޒާރުގަ ވިއްކާފަ. ހަތް ފަރާތަކުން 76 މިލިއަން ޑޮލަރު. މީގެ ތެރޭގަ އެބަ ހިމެނޭ ހުއްދަ ނުނަގާ މަނީ އެކްސްޗޭންޖް ކުރާ ފަރާތްތައް ވެސް. ރާއްޖޭގެ ގާނޫނުގަ ބުނާގޮތުން ހުއްދަ ނަގާގެން ކުރަންޖެހޭ ކަމެއް ހުއްދަ ނުނަގާ ކުރުމަކީ އެއީ ޖިނާއީ ކުށެއް. މާނައަކީ ހުއްދަ ނުނަގާ މަނީ އެކްސްޗޭންޖް ކުރުމަކީ ޖިނާއީ ކުށެކޭ. އެ ޖިނާއީ ކުށްކޮށްގެން މި ހޯދާ ފައިސާ އަމިއްލަ ގޮތުގަ ބޭނުން ކުރުމާ، ވިޔަފާރީ ގޮތުގަ ބޭނުން ކުރުމާ، އޭގެން އިތުރު ފައިދާ ހޯދުމަކީ ރާއްޖޭގެ ގާނޫނުގަ މިވަގުތު ބުނާގޮތުން މަނީ ލޯންޑްރިން އެއީ. އެހެން މި ފަރާތްތަކުން މި އެންގޭޖް ވަނީ އެނގިގެން ވިޔަސް ނޭނގި ވިޔަސް މަނީ ލޯންޑްރިންގެ ހަރަކާތްތަކުގަ މިވަގުތު. މީގެ ފުނަށް އަޅުގަނޑުމެން ގޮސް ބަލާލިއިރުގަ، ހާއްސަކޮށް ހުއްދަ ނުނަގާ މަނީ ލޯންޑްރިންއަށް ދާ ގޮތަށް މިކަން މި ކުރާ ފަރާތްތަކުގެ ފައިސާ މި ދާ ގޮތަށް ބަލާއިރުގަ، މި ތަންތަނަކީ މީ ރާއްޖެއަށް ފައިސާ އެތެރެކުރާ ބައެއް ނޫން. މީ ރާއްޖެއަށް ހިދުމަތެއް ދީގެން ބޭރު ފައިސާ އާން ކުރާ ބައެއް ނޫން. މީ އެކްސްޗޭންޖް ކުރާ ބައެއް. މި ފަރާތަށް ކޮންމެސް ދިމާލަކުން ބޭރު ފައިސާ ދީގެންތާ ބޭރު ފައިސާ އެކްސްޗޭންޖް ކުރެވޭނީ. އެހެން އަޅުގަނޑުމެން މި ބެލީ ކޮން ބައެއްތޯ މި މީހުނަށް ބޭރު ފައިސާ ދެނީ އެކްސްޗޭންޖް ކުރުމުގެ ބޭނުމަށްޓަކާ. ބަލާލިރު މީގެ ތެރޭގަ މި ހިމެނެނީ ދިވެހިރާއްޖޭގަ ޑޮލަރުން އާމްދަނީ ހޯދާ ފަރާތްތައް. އަންފޯޗުނެޓްލީ މީގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ރާއްޖޭގެ ހަމަ ނަން މަޝްހޫރު ބޮޑެތި ރިސޯޓްތައް. އޭގެ ތެރެއިން އެއްފަރާތުން މިދިޔަ 9 މަސް ދުވަސް ތެރޭގަ މިދެންނެވި ރިސޯޓް ޗެއިނަކުން މިދިޔަ 9 މަސް ދުވަސް ތެރޭގަ އެބަހުރި 4 މިލިއަން ޑޮލަރު ކަޅުބާޒާރުގަ މާރުކޮށްފަ. މި އޮންނަ އުސޫލުން، އެމްއެމްއޭގެ ހެދިފަ އޮތް އުސޫލުން މާރުކުރަން ޖެހޭ ވަރު މިއަށްވުރެ ކުޑަ. އެކަމަކު، ވަރަށް ގިނަ ފަހަރަށް އާގިއުމެންޓް މި އަންނަނީ މި ބޮޑުވެގެން އެކަމަކު، ކަޅުބާޒާރަށް ނެރެންވީމަ އެ ޑޮލަރު އެބަ ހުރޭ. އެމްއެމްއޭ އެކްސްޗޭންޖް ކުރަން ޖެހޭއިރު ނުހުރޭ. މީގެ ފަންޑަމެންޓަލް އެއް ކަންތައް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިފަ ހުރީ. އިނގޭތޯ؟ ހަމަ މިއާއެކުގަ ދެން ފާހަގަކުރެވޭ ކަމަކީ، މި އިންޑަސްޓްރީއަށް ޚިދުމަތް ދޭ ފަރާތްތައް. މިސާލަކަށް ކޮންސްޓްރަކްޝަން މަސައްކަތް ކުރުމަށްޓަކާ ރިސޯޓެއް ހަދަން ނުވަތަ އެހެން ކަމަކަށް އެ އެންގޭޖް ވާ ފަރާތްތަކަށް ވެސް ޑޮލަރުން އެ އާމްދަނީ ހޯދާފަ އަނެއްކާ އެ ޑޮލަރު ވެސް މި ފޮނުވަނީ ކަޅުބާޒާރަށް. މިވެސް އަޅުގަނޑުމެންނަށް މީގެ ތެރެއިން ފާހަގަކުރެވިފަ ހުރި ކަމެއް. އަޅުގަނޑުމެން މި އެމްއެމްއޭގެ މި ކޮންސާނާ ގުޅިގެން ބަލަމުން މިދާ މައްސަލައިގަ މިހާތަނަށް މިދެންނެވި ހަތް ތަނެއް ބަލާ އަޅުގަނޑުމެން ވާނެ މި އެނަލިސިސް ހަދާފަ. މީގެ އިތުރު ތަންތަން ވެސް އަޅުގަނޑުމެން މި ދަނީ ބަލަމުން. ހާއްސަކޮށް ގާނޫނާ ގަވާއިދާ ޚިލާފަށް ހުއްދަ ނުނަގާ ރާއްޖޭގަ ޑޮލަރު މާރު ކުރުމަކީ އަޅުގަނޑު ހަމަ ދަންނަވަން ފަހަރެއްގަ ވަރަށް ގިނަ ބޭފުޅުންނަށް މީ ވަރަށް އާދައިގެ ކަމަށް ކަމަށް ބެލިގެން މިކަން ކުރެވިފަ އޮވެދާނެ. ހުއްދަ ނުނަގާ ޑޮލަރު އެކްސްޗޭންޖް ކުރުމަކީ ރާއްޖޭގެ ގާނޫނުގެ ޖިނާއީ ކުށެއް އެއީ. މީ ވަކިވަކި ފަރުދުން ވެސް އެބަ ހިމެނޭ މީގެ ތެރޭގަ. އިނގޭތޯ؟ މިސާލަކަށް އަޅުގަނޑަށް މުސާރަ ލިބެނީ ޑޮލަރުން، އަޅުގަނޑު އަނެއްކާ ކަޅު ބާޒާރަށް މި ޑޮލަރު ވިއްކަނީ. އެއީ ހުއްދަ ނުނަގާ މަނީ ޗޭންޖް ކުރުން އެއީ. އިނގޭތޯ؟ ބައި ޑެފިނިޝަން އެއީ. އެހެން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން އެ ނޭނގި ތިބެ ނަމަވެސް މި ޖިނާއީ ކުށްތަކުގެ ތެރެއަށް މި ވަދެވިގެންދާ ދިއުމާ ދޭތެރޭގަ ހުރިހާ ބޭފުޅުން ވެސް ވިސްނަވާ މިކަން ނުކުރެއްވުމަށް. އަދި ބޭރު ފައިސާ މާރު ކުރާނަމަ ހުއްދަ ލިބިފަ އޮންނަ ލައިސަންސް ތަންތަނުން އެމްއެމްއޭއިން އެ ހުއްދަ ކުރާ ރޭޓުގަ އެކަން ކުރެއްވުން. އެ ރޭޓުގަ އެއަށްވުރެ ބޮޑަށް އެކަން ކުރައްވަންޏާ ތިބޭފުޅުން ވެސް ދަންނަވާ އެ އެކްސްޗޭންޖްތަކަށް ތިބޭފުޅުންނަށް ދެއްވާފަ އޮންނަ ހުއްދަޔާ ރާއްޖޭގެ އެސްޓެބްލިޝް އުސޫލުތަކާ ހިލާފަކަށް ނޫންހޭ ތިކަން ތި ކުރައްވަނީ. އެހެން ނުކުރެވޭނެ، އެއީ ގާނޫނާ ގަވާއިދުތަކާ ހިލާފު ކަމެކޭ. އިނގޭތޯ؟ އެ އަޅުގަނޑު އެދެނީ ހަމަ ހުރިހާ ފަރާތްތައް ވެސް، އެއީ ވަކި ކުންފުނިތައް ވެސް އަދި އަމިއްލަ ފަރުދުން ވެސް މިގޮތަށް ނޭނގި ތިބެ އަދި ނުވަތަ އެނގިގެން ވެސް ގާނޫނާ ގަވާއިދާ ހިލާފަށް ހާއްސަކޮށް ޖިނާއީ ކުށްތަކަށް މިހެން އަރައިގެން ނުދިޔުމަށް. އިނގޭތޯ؟ ދެން ގާނޫނުތައް މީގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ މިހާތަނަށް އައިއިރުގަ ބައެއް ގާނޫނުތައް ތަންފީޒު ނުކުރެވިފަ އޮތް އޮތުން. އެއީ ކަލްޗަރެއްގެ ގޮތުގަ ރާއްޖޭގެ އޮތުމަކީ ދުވަހަކުވެސް ރާއްޖޭގެ ގާނޫނުތައް ތަންފީޒު ނުކުރާނީ ކަމަށް ބަލައިގެން ނުވާނެ އަޅުގަނޑުމެން. މަނީ އެކްސްޗޭންޖްތަކުގަ ހުއްދަ ނަގައިގެން ވެސް އެ އިންނަ ރޭޓަށްވުރެ ހިލާފަށް ކުރުމަކީ މިހާރުވެސް އެމްއެމްއޭގެ ކަނޑައެޅިފައި އޮތް ގާނޫނުތަކާ ގަވާއިދުތަކުގެ ތެރެއިން ކޮންމެ ޓްރާންސެކްޝަނަކަށް އެމީހަކު ފައިން ކުރެވޭ އެއްޗެއް އެއީ. ކޮންމެ ޓްރާންސެކްޝަނަކަށް އެބަހުރި އެވްރެޖްކޮށް 500އާ 1 މިލިއަން ރުފިޔާއާ ދޭތެރޭގަ ފައިން ކުރެވޭނެ ޕްރޮވިޝަންސްތައް މި ގާނޫނުތަކުގަ. މިހާރު މި މަނީ އެކްސްޗޭންޖު ހުއްދަ ނަގައިގެން ވެސް އެ ދީފައި ހުއްދައިގެ ބޭރުން އެކްސްޗޭންޖް ކޮށްފައި ފަރާތްތައް ކޮށްފައި ކޮންމެ ޓްރާންސެކްޝަނަކަށް އެމްއެމްއޭއިން އޮޑިޓެއް ކޮށްފަ މިދެންނެވި އަދަދުން ޖުރުމާނާތަކެއް ކުރެވިދާނެ. މި ރާއްޖެ ގާނޫނުތައް ހެދިފަ ހުރި. އެހެން މިއޮތް ޒަމާނުގަ އަބަދުމެ މި ދިޔައީ މި ގާނޫނުތައް ރަނގަޅަށް ތަންފީޒު ނުކުރަމުން. އެކަމު އެހެން އަބަދު އޮންނާނެ ކަމަށް ނުބައްލަވާށޭ. އަޅުގަނޑުމެން މި ގާނޫނުތައް މިގޮތަށް ތަންފީޒު ކުރަން ފަށާފި މިހާރު އޯލްރެޑީ. މި ސަބަބަކީ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިއްޖެ މީކީ ދެންމެ ގަވަނަރ ފާހަގަކުރެއްވިހެން ނޯމަލް މާކެޓް ބިހޭވިއަރ ވަރަށް ބޭރުން މެނިޕުލޭޓް ކޮށްގެންނާ އަދި ހާއްސަކޮށް މީގެ ތެރޭ ސިޔާސީ ފަރާތްތަކެއް ވަދެގެން މިކަން ކުރާކަން އަޅުގަނޑުމެންނަށް އެބަހުރި ފާހަގަކުރެވިފަ. ހެނދުނު އިރުއަރާފަ ގުޅަނީ އެންމެ ބޮޑަށް މަނީ އެކްސްޗޭންޖް ކުރާ ފަރާތްތައް އެކަކު އަނެކަކާ ގުޅާ އޭ މިއަދުގެ ރޭޓަކީ މިއީ. މި މިހެން އޮންނަ ކަމެއް ނޫން ދުނިޔޭގެ ތަންތަނު. އެހެން މިވަގުތުގެ ބިހޭވިއާއަކީ މި. އެހެން ވެއްޖެ ކަމަށް ވެއްޖާމު ހަމަ އަޅުގަނޑުމެން ވެސް ކުރީގަ ބައެއް ކަންކަން ރާއްޖޭގެ ވެސް ބައެއް އިޤްތިޞާދީ ކަންކަމުގެ ހާލަތު ހުންނަ ގޮތުން އަޅުގަނޑުމެން އެހާވަރު ނުހިފަ ތިބިސް ގާނޫނުތައް ރާއްޖޭގެ ތަންފީޒު ކުރާނެ. އިނގޭތޯ؟ ގާނޫނުތައް ތަންފީޒު ކުރާއިރު ވަކި މީހަކަށް، ވަކި މީހެއްގެ މޫނަކަށް، ވަކި މީހެއްގެ ކަނދުރާއަކަށް ނުބަލާ ދިވެހިރާއްޖޭގެ ގާނޫނުތައް ތަންފީޒު ކުރަމުން ގެންދާނެ. އިނގޭތޯ؟ މީ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވި ކަމަކީ، އަޅުގަނޑުމެން ވަރަށް ދެރަވާ ކަހަލަ ކަންކަން މީގެން މި ފާހަގަކުރެވެން. އަޅުގަނޑު ހަމަ އަދިވެސް އެއްފަހަރު ނަސޭހަތާއެކު ހަމަ ހުރިހާ ބޭފުޅުންގެ އަރިހުން އެދެން މިފަދަ ކަންކަމުގަ ބައިވެރި ނުވުމަށް، ގާނޫނުތަކާ ގަވާއިދުތަކާ ޚިލާފަށް ކަންކަން އަމަލުތައް ނުބެހެއްޓެވުމަށް އަދި ވަކިން ޚާއްޞަކޮށް ޖިނާއީ ކުށްތަކަށް އަރާ ނުގަތުމަށް. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ވަރަށް ޝުކުރިއްޔާ މިނިސްޓަރ ސައީދު. ގަވަނަރ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި ޕްރެސް ކޮންފަރެންސަށް ވިދާޅުވި މި ދައުވަތު ދެއްވީމަ. މި އެއްވެސް ޝައްކެއް ނެތް، މޯލްޑިވްސް މަނިޓަރީ އޮތޯރިޓީގެ ފަރާތުން ގަވަނަރ ދެންމެ ތި ދެއްކެވި ވާހަކަފުޅުގަ ވަރަށް ބޮޑަށް ރާއްޖޭގެ އޯވަރޯލް އިކޮނޮމީގެ މަސްލަހަތުގެ ވާހަކަތަކެއް ތި ދެއްކެވީ. ރާއްޖޭގެ އޯވަރޯލް އިކޮނޮމީ ގުޅިފަ މި އޮންނަނީ ރާއްޖެ ލިބޭ އާމްދަނީގެ މައްޗަށް. ރާއްޖެ އާމްދަނީ މި ލިބެނީ ރާއްޖޭގަ އިންވެސްޓް ކުރާ ފަރާތްތަކުން އަދި ވިޔަފާރި ކުރާ ފަރާތްތަކުން އެބޭފުޅުން އުފައްދާ އިޤްތިޞާދީ ހަރަކާތްތަކެއްގެ މައްޗަށް. އެހެންވީމަ، އަޅުގަނޑު ގަބޫލު ކުރެވޭ ގޮތުގަ ވަރަށް މުހިއްމު އަޅުގަނޑު މި މައުޟޫގަ ކޮންމެސް އެއްޗެއް ދަންނަވާލުން. ގަވަނާގެ ވާހަކަފުޅުގަ މި ދެންމެ ދެއްކެވި ވާހަކަފުޅުގެ ޖުމްލަ އަސާސަކީ، ރާއްޖޭގެ މި މާލީ، ހާއްސަކޮށް މަނިޓަރީ ސިޔާސަތު ތަންފީޒު ކުރުމުގަ، މިހާތަނަށް ފާއިތުވެގެން ދިޔަ ދުވަސްތަކުގަ ކަންތައްތަކެއް ކޮށްފަ ހުރި ގޮތާ އަދި މިހާރު އޭގެ ނަތީޖާ ބައްދަލުކުރާ ގޮތާ އަދި ގަވަނާގެ ސްޓޭންޑަކީ މިކަންކަމުގަ ކޮބައިކަން، އަޅުގަނޑު ވަރަށް އުފާކޮށްފިން އެ ކޮންމެސް ވަރެއްގެ މައުލޫމާތުކޮޅެއް ހިއްސާ ކުރެއްވީމަ. އެނގިވަޑައިގަންނަވާނެ، ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒަށް ވެރިކަމާ އެމަނިކުފާނު ވަޑައިގެންނެވިއިރުގަ ވަރަށް ބޮޑު ދަރަންޏެއް ރާއްޖޭގަ އޮތް. އަދި އިރާދަކުރެއްވިޔާ އެ ދަރަނި ސުކޫކް ޕޭމަންޓް ވެސް ހަމަ އަދާކޮށް، އަދި ރާއްޖޭގެ ހަމަ ދެންމެ ގަވަނަ ފާހަގަކުރެއްވި، މިހާރު މިޑްލް އީސްޓްގަ ކުރިއަށްދާ ހަނގުރާމައިގެ ވާހަކަ ވެސް. ހަނގުރާމައިގެ ތެރޭގަ ދިވެހިރާއްޖޭގެ މި އިރާދަކުރެއްވިޔާ ކާޑުގެ ބާވަތްތަކާ، ތެލާ، ގޭހުގެ ބާވަތްތައް ރާއްޖޭން އިރާދަކުރެއްވިޔާ ހުސް ނުވެ ލިބޭނެކަން، މާލީ ވުޒާރާއިން ވަރަށް މި ފަރުވާތެރި ކަމާއެއްކޮށް ހަމަ ބަޖެޓް މެނޭޖް ކޮށްގެން އަދި ވަރަށް ކޯޑިނޭޓެޑް އެފަޓެއްގަ ސީދާ ހަމަ ފުރަތަމަ ދުވަހުން ފެށިގެން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު މިކަމަށް ކްރައިސިސް ކޮމިޓީއެއް އުފައްދަވާ، އެ ކޮމިޓީގެ ފުލް ހަމަ ކޯޑިނޭޓެޑް އެފަޓެއްގަ، އަޅުގަނޑުގެ މިތާ ދެން ނެތް ބައެއް ކޮލީގުން މި ކޮމިޓީގެ ތިއްބަވާ. އެހެންނަމަވެސް ވަރަށް ކޯޑިނޭޓެޑް މަސައްކަތްތަކެއް ކުރެވިގެން އިރާދަކުރެއްވިޔާ ސަރަހައްދުގެ ބައެއް ގައުމުތަކުގަ ދިޔަ މި ގޭސް ހުސްވެ، ހަމަ މި ތެލަށް ޖެހިގެން ދިޔަ ހާލަތްތަކެއް ވެސް ދިޔަ. އިރާދަކުރެއްވިޔާ ދިވެހިރާއްޖެ އެ ހިސާބަކަށް ގާތަކަށް ވެސް ނުދޭ. ވަރަށް ފަރުވާތެރިކަމާއެކު މި ސަރުކާރުން މަސައްކަތް ކުރީ. ޖުމްލަ ރައީސްގެ މަޤްޞަދަކީ، ހުރިހާ ދިވެހި ލޮބުވެތި ރައްޔިތުންގެ މަސްލަހަތު. ރާއްޖޭގެ އިޤްތިޞާދުގަ ބުންވަރު ހުރި އިޤްތިޞާދަކަށް ހެދުމަށްޓަކާ ކުރާ މަސައްކަތުގެ ޕްރަޔޮރިޓީ އަދި ރާއްޖޭގެ އިންވެސްޓް ކުރާ ފަރާތްތަކަށް، އެ ފަރާތްތަކަށް ދޭންޖެހޭ ރައްކާތެރިކަމާ ޔަގީންކަން ކަށަވަރު ކުރުން. ޖުމްލަކޮށް ދިވެހިރާއްޖޭގެ އިޤްތިޞާދަކީ މިހެން އަންނަ ކޮންމެ ބޭރު ދުނިޔޭގަ ހާއްސަކޮށް އުފެދޭ މައްސަލައެއްކަމުގަ ވިޔަސް އަދި ވަކި ހާލަތަކާ ގުޅިގެން ދިމާވާ ކަމެއްކަމުގަ ވިޔަސް އެއްވެސް ކަހަލަ މި މަޑުޖެހުމެއް ނެތި ރާއްޖޭ ކަންކަން ކުރިއަށް ގެންދިޔުން. އެހެންވީމަ އެގޮތުން ކުރެވޭ މަސައްކަތްތަކެއް މި ކުރަނީ. މިހާރުވެސް އަޅުގަނޑުމެން ހަމަ ގަލްފް އަދި ޔޫކްރޭން ހަނގުރާމަޔާ ގުޅިގެން ވެސް ދެންމެ ގަވަނާގެ ވާހަކަފުޅުގަ ވިދާޅުވެއްޖެ މިސާލަކަށް ތެލަށް ކުރާ ހަރަދު ދެގުނަ ބޮޑުވެގެން އެދިޔައީ. ތެލަށް ކުރާ ހަރަދު. ރާއްޖެއަކީ ގާތްގަނޑަކަށް ހުރިހާ ބާވަތެއްގެ މުދަލެއް އިމްޕޯޓް ކުރާ ގައުމެއް. އެހެން ދެންނެވިޔަސް ގޯހެއް ނުވާނެ މިއަދު. ހުރިހާ މުދަލެއް ގާތްގަނޑަކަށް އިމްޕޯޓް ކުރާ ގައުމެއް. ރާއްޖޭގެ އެކްސްޕޯޓް ހަމަ މި ރިލޭޓިވްލީ މި އޮންނަނީ ޑިޕެންޑްވެފަ، މި ސަރވިސް އެކްސްޕޯޓަށް ބަލާފިޔަ ޓުއަރިޒަމް މި ޔަގީން ހިމެނޭނެ. އެހެން ނަމަވެސް މި ފިޝަރީޒް މަސްވެރިކަމަށް މި އޮންނަނީ ރާއްޖޭގެ އެކްސްޕޯޓުގަ ކިރިޔާވެސް ހަމަ މިހާތަނަށް އައިރުގަ ހައްލެއް ހޯދިފަ މަސް އެކްސްޕޯޓް މި ކުރަނީ. ދެން މި އިޤްތިޞާދުގެ ހަމަ ތެރޭގަ މި ހުރިހާ ގޮންޖެހުމަކާ އެއްކޮށްވެސް ޑައިވާސިފައި ކުރުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެބަ ދޭ ކުރަމުން. އިއްޔެގެ ރައީސްގެ ހަމަ ސްޕީޗުގައިވެސް ފާހަގަކުރެއްވި ފަދައިން، އިރާދަކުރެއްވިޔާ 2030 އަންނަން ވާއިރު ރާއްޖޭގެ ޖީޑީޕީގެ 15% ވެގެންދާނީ ޑިޖިޓަލް ކޮންޓްރިބިއުޝަން ނުވަތަ ޑިޖިޓަލް އިކޮނޮމީގެ ތެރެއިން ލިބޭ އާމްދަނީއަށް. ހަމަ އެއާ އެއްކޮށް ރާއްޖޭގެ އެނާޖީ ޑިޕެންޑެންސީ މި ރިނިއުވަބަލް މީންސްއަށް ބަދަލުކުރުމަށްޓަކާ ސަރުކާރުން ވަރަށް ކޯޑިނޭޓެޑް ކޮންސާޓެޑް އެފަޓެއް އެބަ ގެންދަވާ. އޭގެ ތެރޭގަ މައިގަނޑު ރައީސުލްޖުމްހޫރިއްޔާގެ މި މަޤްޞަދަކީ 2033، ހަނދާންވަނީ 2030 އަންނަން ވާއިރު 33%ގެ ހަކަތަ އުފެއްދެން ވާނޭ ރިނިއުވަބަލް އެނާޖީ. އެހެންވީމަ ވަރަށް ކޯޑިނޭޓެޑް މަސައްކަތްތަކެއް މިކަމުގަވެސް މި ކުރެވެނީ. ދެންމެ ހަމަ މި ގަވަނަ ފާހަގަކުރެއްވި އެނާޖީއަށް ކުރާ ހަރަދު ރިނިއުވަބަލް މީންސްތަކުގެ ތެރޭގަ ހެދުމުން މިހެން ދުނިޔޭގެ މިހެން އަންނަ ޝޮކްސްތަކުގެ އިމްޕެކްޓް ވެސް ރާއްޖެއަށް ކުޑަ ކުރެވޭނެ ކަމުގެ ޔަގީންކަމާވެސް އެއްކޮށް އެ ޑައިރެކްޝަނުން މަސައްކަތް ކުރުމަށްޓަކާ. އެހެން ސަރުކާރަކަށް މިހެން އަންނަ އިންޓަނޭޝަނަލް ޝޮކްސްތަކުގަވެސް އަމަލު ކުރުމުގަ މި އޮންނަ ގޮތަކީ އެކަންކަން ލޯންގް ޓާމްއަށް، މިޑް ޓު ލޯންގް ޓާމްއަށް ޕްލޭން ކޮށްގެން މަސައްކަތްތަކެއް ކުރުން. ޝޯޓް ޓާމްގެ އެޅެން ހުރި ފިޔަވަޅުތަކެއް އެޅުން. އެއީ ރާއްޖޭގެ ސްޓެބިލިޓީއަށްޓަކާ ކޮންމެ މުހިއްމު ކަންތައްތައް. ދެން ހަމަ އެގޮތަށް އަޅުގަނޑު ވަރަށް ގިނައިން ދައްކާ ވާހަކައެއް މި ނޫސްވެރިންނާވެސް ހަމަ ބައްދަލުވާ ކޮންމެ ފަހަރަކު މި 60އަކަށް އަހަރު ވެގެން ދިޔައީއޭ ހަނޑޫ ހަކުރު ފުން އެކަނި ސަރުކާރު ތަކުން ދެކިފަ އޮތީ އެއީ އެސެންޝަލް ކޮމޯޑިޓީގެ ގޮތުގަ. އެހެން ނަމަވެސް މި ސަރުކާރުން މި 23 ބާވަތެއް އޭގެ އިތުރަށް މި ދެނެގަނެ އެ 23 ބާވަތަކީ މި ހަމަ މި މާކެޓުގަ ޕްރައިސް ސްޓެބިލިޓީއަށްޓަކާ ވަރަށް ކޯޑިނޭޓެޑް މަސައްކަތެއް ކޮށްގެން އަގުތައް ހިފަހައްޓަމުންދާ 23 ބާވަތެއް. ދެން އެކަން އިރާދަ ކުރެއްވިޔާ މިއަދު އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަމުން ދާއިރުގަވެސް ހަމަ ފެންނާނެ. މި ތަކެތީގެ އަގު ދުނިޔޭގަ ހަމަ އުފުލޭ. އަދި ރާއްޖޭގަވެސް އެބަހުރި އުފުލިފަ. މި އެހެން ނަމަވެސް ސަރުކާރެއްގެ މަސައްކަތަކަށް ވާންޖެހޭނީ އޭގެ އިމްޕެކްޓް ވީހާ ކުޑަކުރުން. ލޮޖިސްޓިކްސް، މި އަދި ޓްރާންސްޕޯޓް މުދާ އެއްތަނުން އަނެއްތަނަށް ގެނައުމުގަވެސް މިއަދު ދުނިޔޭގެ ހާލަތުގަ ހާއްސަކޮށް މި ރީޖަންގަ މި އުފެދިފަ މި ހަނގުރާމައިގެ ހާލަތުވެސް އޭގެ އިމްޕެކްޓު ކުރާނެ. އެހެން ނަމަވެސް، ރާއްޖޭގެ އިރާދަ ކުރެއްވިޔާ ތިން ރަމްޟާން މަހެއްވެސް ނިމިގެން ދިޔައީ އަޅުގަނޑުމެން ސަރުކާރަށް އައިފަހުން އަޅުގަނޑު ހަނދާންވަނީ އެއްވެސް ރަމްޟާން މަހެއްގެ މި އިރާދަ ކުރެއްވިޔާ މީގެ ކުރިން އަގުތައް އުފުލިގެން ގޮއްސަ ހުރި ގޮތަކަށް ނުހުންނާނެ. ދެން މިހެން ދަންނަވާއިރުސް މި މިސާލަކަށް ވަކި ބާވަތެއްގެ ވާހަކައެއް ބައެއް ނޫސްތަކުން މިހެން ވިދާޅުވެދާނެ މި އައިޓަމް އެބައިނޭ އަގު ބޮޑުވެފަ. އަޅުން މި ދައްކަނީކީ ޖުމްލަކޮށް ހުރިހާ އައިޓަމްތަކެއްގެ ވާހަކައެއް ނޫން. 23 ބާވަތެއް އަދި އޭގެ އިތުރަށް 164 ބާވަތެއް އަޅުންމެން ޑެއިލީ އެބަ ސްކޭން ކުރަން މުޅި މާކެޓުގަ ރާއްޖޭގެ ހަމަ ހުރިހާ ދިމާލެއްގެވެސް އަޅުންމެންނާ ވިޔަފާރިވެރިންނާ ގާތުން ވަރަށް ބޮޑަށް މަސައްކަތް އެބަ ކުރެވޭ. އެހެންވީމަ، މި ޖުމްލަ މެކްރޯ އިކޮނޮމިކް ކަންޑިޝަންއާ އަދި މަނިޓަރީ ސިޔާސަތުތަކުގެ ތެރޭގަ ހުރި މިކަހަލަ ގަވަނަ ފާހަގަކުރެއްވި ބައެއް ކަންތައްތަކަށް އަދި ދެންމެ ހޯމްލޭންޑް މިނިސްޓަރގެ ވާހަކަފުޅާ ހުރިހާ އެއްޗަކަށް ބަލާއިރު އަޅުގަނޑު ހީވަނީ އަޅުގަނޑު ދެން މި ވާހަކަ ދަންނަވާލުންހެން މިވަގުތަށް ރަނގަޅުވާނެ. ދެން ހަމަ މިއާ އެއްކޮށް އަޅުގަނޑުމެން ދާދި ފަހުން ހަމަ ޕީއެސްއެމްގަ ބޭއްވި މި ބައެއް ވިޔަފާރިވެރިންނާ އެއްކޮށް ބޭއްވި މި ޑައިލޮގެއްގަ ރާއްޖޭގެ އެންމެ ގިނަ އަދަދަކަށް ކޮންސްޓްރަކްޝަން މަސައްކަތް ކުރާ އެއްފަރާތުން ވިދާޅުވި މިވަގުތުވެސް، މިއަދުވެސް ދިވެހިރާއްޖޭގަ މި ޕްރައިވެޓް ސެކްޓާގަ، ހާއްސަކޮށް މި ހޮސްޕިޓާލިޓީ ޓުއަރިޒަމް ސެކްޓާގަ، ޓްރެވަލް އިންޑަސްޓްރީގަ، މި ޖުމްލަކޮށް ހޮސްޕިޓާލިޓީ އިންޑަސްޓްރީއޭ މި ކިޔަނީ ޓުއަރިޒަމް އޭގެ އެއް ކޮމްޕޯނަންޓް. އެ ޓުއަރިޒަމް ސެކްޓާގަ މިވަގުތުވެސް ރިއަލް އެސްޓޭޓް ރިލޭޓެޑް 11 ބިލިއަން ޑޮލަރުގެ މަޝްރޫއުތައް ކުރިއަށް އެބަދޭ. މީ ވަރަށް، ވަރަށް ބޮޑު އަދަދެއް. 11 ބިލިއަން ޑޮލަރުގެ މަޝްރޫއު މިވަގުތުވެސް ރާއްޖޭ ކުރިއަށްދާ ދިޔުން. އެއީ އަޅުގަނޑު ދެއްކި ވާހަކައެއް ނޫން. އެއީ ރާއްޖޭގެ ކޮންސްޓްރަކްޝަން ކޮންޓްރެކްޓަރުންގެ ތެރޭގަ ހިމެނޭ މި ލޮޖިސްޓިކްސްގެ މަސައްކަތްކުރާ އެންމެ ބޮޑު، އެންމެ ގިނަ އަދަދަކަށް މަސައްކަތް ކުރާ ފަރާތްތަކުން ދެއްކި ވާހަކަ. އެހެންވީމަ، އެހެން އެ ފިގާސްތައް ހުރިކަމު އެ ދޭހަކޮށްދެނީ، ރާއްޖޭގެ އެއްވެސް ހިސާބެއްގަ ތާރީހުގަ މިހާތަނަށް އައިއިރުގަ ނުބައްދަލު އަދަދަކަށް މިވަގުތު ޕްރައިވެޓް ސެކްޓާގަ، ހާއްސަކޮށް ޓުއަރިޒަމް އިންޑަސްޓްރީގަ ކޮންސްޓްރަކްޝަން މަސައްކަތް ކުރިއަށް ދާކަން އިނގޭތޯ. އެހެންވީމަ، މި ދެން އެއާ އެއްކޮށް ގަވަނަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން މި މިނިސްޓަރ ޓުއަރިޒަމްގެ ވާހަކަފުޅުގަ އިއްޔެގެސް ވިދާޅުވި އާ އެއާލައިންތަކެއް މިއަހަރުގެ ތެރޭގެސް ހަމަ ގެނެވޭނެ މަގު އެހެތި ފަހިވެފަ. އެހެންވީމަ އެއީވެސް ލިބިގެންދާ ވަރަށް ބޮޑު ކުރިއެރުމެއް ޓުއަރިޒަމް ސެކްޓާއަށް ބެލި ކަމުގަ ވިޔަސް. ފިޝަރީޒް މިނިސްޓަރުގެ ވާހަކަފުޅުގަ މި ހަމަ މަސް ގަނެވޭނެ ގޮތާ ވެލިއު އެޑް ކުރުމުގަ އިތުރަށް ސަރުކާރުން މި ކުރާ މި އިންވެސްޓްމަންޓްތަކާ އަދި އައިސް ފޯރުކޮށްދިނުމާ މިކަހަލަ ކޯޑިނޭޓެޑް މަސައްކަތްތަކެއް އެބަ ކުރިއަށްދޭ. ހަމަ އެއާ އެއްކޮށް އޭގެ ނަތީޖާ ވެގެންދާނީ އިރާދަކުރެއްވިޔާ ސަރުކާރުން ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ ވެރިކަމުގަ އޯވަރޯލްކޮށް ވަށާޖެހޭ އިޤްތިޞާދެއް ބިނާކޮށް، މި އުފާވެރި މާދަމާޔަކަށްޓަކާ ދިޔުމަށްޓަކާ ކުރާ މަސައްކަތުގެ ހެޔޮ ނަތީޖާ އިރާދަކުރެއްވިޔާ ޝޯޓް، މިޑް ޓު ލޯންގް ޓާމްގަ އަޅުގަނޑުމެންނަށް އަދި މާ ބޮޑަށްވެސް ބައްދަލުވެގެން އައުން. އިނގޭތޯ؟ އަޅުގަނޑު ހަމަ މި ހިސާބުން މިވަގުތު ކުރުކޮށްލާނަން. އާދެ، ވަރަށް ބޮޑަށް މިނިސްޓަރ ސައީދު. މި ކުރިން އަޅުގަނޑު ދެންނެވި ގޮތަށް މި މައްސަލަ ހައްލު ކުރުމަށްޓަކައި ހަގީގަތުގަ ދިވެހިރާއްޖޭގެ މަނިޓަރީ ޕޮލިސީގެ އެންމެ މުހިއްމު އެއް އަސާސަކަށް މި އޮންނަނީ ދިވެހި ރުފިޔާ މި ޑޮލަރާ ރޭޓު ހިފެހެއްޓިގެން ދިއުން. މި އަޅުގަނޑުމެން އެހެން ގައުމުތަކަށް ބަލާލާއިރު، މިސާލަކަށް މި ފިކްސް އެހެން ރިޖީމެއްގެ ވެއްޖިއްޔާމު ރިޒާވް ހުންނާނެ، މިސާލަކަށް އަޅުގަނޑުމެންނަށް އެ ބޭނުންވާ ވަރަކަށް އިންޓަވެންޝަން ކުރުން. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ލިމިޓެޑް ރިޒާވް ތެރެއިން ވެސް އަޅުގަނޑުމެން މިދަނީ އެމްއެމްއޭ ހަމަ ކުރިން ވަރަށް އަޅުގަނޑު ދެންނެވި ގޮތަށް ހުރި މިންވަރަށް ވުރެ މާ ގިނައިން ވެސް މިހާރު އިންޓަވެންޝަން ކުރަމުން. ދެން ފޮރިން އެކްސްޗޭންޖް ގާނޫނު އައުމަށް ފަހުގަ އަދި އަޅުގަނޑުމެން އިންޓަވެންޝަން ވަނީ ވަރަށް ބޮޑަށް އިތުރު ކުރެވިފަ. މިގޮތުން މިދިޔަ އަހަރާ ބަލާއިރު ގާތްގަނޑަކަށް އަށް ކަމެއް އަޅުގަނޑު މަނިޓަރީ ޕޮލިސީ ތެރެއިން އިތުރަށް އަޅުގަނޑު ވަނީ ކުރެވިފަ. އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ހަމަ ކުރިން އަޅުގަނޑު ދެންނެވި ގޮތަށް އެކްސްޗޭންޖް ރޭޓް އިންޓަވެންޝަން ފޮރިން އެކްސްޗޭންޖް ގާނޫނު މިސާލަކަށް މި ލިބޭ 20%ގެ ތެރެއިން އަޅުގަނޑުމެން ބޭންކްތަކަށް މި އޭގެ ތެރެއިން ހަމަ އެއްބައި ބެހެއްޓުމަށްފަހު ސަރުކާރުގެ ކަންތައްތަކަށް އަޅުގަނޑު މި ނަގަނީ މީގެ ތެރެއިން ހަމަ މި 60%ގެ ތެރެއިން ހަމަ އަބުރާ އެބަ ދެން ވަރަށް ގިނަ ފަހަރު ނޫސްތަކުގަ ޖައްސަވާ މީތި ނުބައިކޮށް އެމްއެމްއޭ 90% ހުރިހާ އެއްޗެއް ނަގަނީއޭ. 90% ނަގަނީކީ ނޫން. 90%ގެ ތެރެއިން މާނަ 20% ތެރެއިން 90% ތެރެއިން 30% އަބުރާ މި ދެނީ އަޅުގަނޑުމެން ހަމަ ބޭންކްތަކަށް އިންޓަވެންޝަން ސީދާ އިނގޭތޯ؟ ސީދާ މި އިންޓަވެންޝަން ކުރުމަށްޓަކާ. އޭގެ މާނަޔަކީ ބޭންކް އޮފް މޯލްޑިވްސް އަށް ވެސް އިސްލާމިކް ބޭންކަށް ވެސް ދީ އަޅުގަނޑުމެން ޓީޓީ ގޮތުގަ އެ ހަދަން ބޭނުންވާ ބޭފުޅުންނަށް ލިބިގެން ދާނެ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެން ކިޔަވާ ކުދިންނަށް ވެސް ބޭސް ކުރަން ވެސް ހަމަ ބޭސް ފަރުވާއަށް ވެސް ހަމަ އެގޮތަށް 500 ޑޮލަރު މިސާލަކަށް އަޅުގަނޑުމެން ފުރާ މީހުންނަށް ވެސް މިދީ އަޅުގަނޑުމެންގެ ޓޯޓަލް އިންޓަވެންޝަން މިދިޔަ އަހަރާ ބަލާއިރު ވެސް ގާތްގަނޑަކަށް 51% މިވަނީ އިތުރު ކުރެވިފަ. މާނަޔަކީ މީ ވަރަށް ބޮޑު އަދަދެއް ކުރިއާ ބަލާއިރު ވަރަށް ބޮޑު އަދި މިނިސްޓަރ ފާހަގަކުރެއްވި ގޮތަށް އަޅުގަނޑުމެން ކުރިން ނުކުރާ ގޮތަށް މިހާރު ވަނީ މިސާލަކަށް ރޯދަ މަސް މިސާލަކަށް އަޅުގަނޑުމެން ފާހަގަކުރެވި ކޮންމެ ކުއްލިއަކަށް ޑިމާންޑް އިތުރުވެދާނެ. އެހެން ވެއްޖިއްޔާމު އެ ޕީރިއަޑް ތެރޭގަސް އަޅުގަނޑު ވާނީ ސްޕެޝަލް އެލޮކޭޝަންތަކެއް ހެދުމަށް ފަހުގަ މި ހަމަ އިތުރު ކުރެވިފަ. އަދި މި ދަނީ މަސައްކަތް ކުރަމުން އެ ފާހަގަކުރެވި އެސެންޝިއަލް އައިޓަމްގެ ލިސްޓު ހެދުމަށް ފަހުގަ ސަޕްލަޔަރުންނަށް ކޮބައިތޯ ސީދާ އެސެންޝިއަލް ސަޕްލަޔަރުންނަށް ކޮބައިތޯ ބެލުމަށް ފަހު އެއަށްވެސް އިންޓަވެންޝަން އިތުރު ކުރުމަށް. ހަމަ އެގޮތަށް އަޅުގަނޑު މިހާރު މަސައްކަތް ކުރަމުން ދަނީ ހޯމްލޭންޑް މިނިސްޓްރީއާ ގުޅިގެން އަޅުގަނޑުމެން އިތުރު މޮނިޓަރ ކުރަން ސިސްޓަމެއް ގާއިމު ކުރުމަށްޓަކާ ހާއްސަކޮށް އިމްޕޯޓް މުދާ ބޭރުން ގެންނައިރު ވަރަށް ގިނަ އަޅުގަނޑު ފާހަގަ ޓީޓީ ހެދިގެން އެބަ ދޭ ފޭކު ޓީޓީ ގޮތުގަ ވެސް. މާނަޔަކީ ބޭރު ފައިސާ އަޅުގަނޑު ބޭންކްތަކަށް މި ދޭއިރު ވެސް އޭގެ ނާޖާއިޒް ފައިދާ، ނާޖާއިޒް ގޮތުގަ ބަޔަކު ބޭނުން ކޮށްގެން ވެސް އޭގެ ތެރެއިން އެހެން އެކަމަށް ހުއްޓުވުމަށްޓަކާ އަޅުގަނޑުމެންގެ ސިސްޓަމެއް ހެދި މިހާރު ވަނީ ހަމަ ގާތްގަނޑަކަށް ލައިވް ކުރުމަށް މަސައްކަތު. އެހެން ނޫންތޯ؟ އެ ދެވަނަ ކަމަށް. ތިންވަނަ ކަމަކަށް އަޅުގަނޑުމެން އެމްއެމްއޭ ފޮރިން އިންޓަވެންޝަން ތެރެއިން ބޭރުގެ ތައުލީމު ހާސިލު ކުރަމުންދާ ދަރިވަރުންނަށް ޖެހޭ ދަތިތަކަށް ވެސް ހަމަ ބޭންކް އޮފް މޯލްޑިވްސް މެދުވެރިކޮށް. މިސާލު ވަރަށް ގިނަ ފަހަރު ހެޑްލައިނަށް އަންނަނީ ބޭންކް އޮފް މޯލްޑިވްސް މިހާރު ކުރަނީ. އެހެނެއް ނޫން އިނގޭތޯ. އެމްއެމްއޭއިން ދިވެހިރާއްޖޭގެ ދައުލަތުގެ ރިޒާވް، މާނައަކީ އެމްއެމްއޭގެ ރިޒާވް ވެސް ނޫން މީކީ. ދައުލަތުގެ ރިޒާވުން މިހާރު ކަމެއް ކުރަމުން ދަނީ. ވަރަށް ފަހުން ވާނީ ހަމަ ވަގުތީކޮށް މިސާލަކަށް އެ ދިމާ ދަތިތަކުން ކިޔަވާ ކުދިންނަށް ވިސާ ފީ ދައްކަން ޖެހޭ ދަތި ވެސް އަޅުގަނޑުމެން ދާނީ އިންޓަވެންޝަން ކޮށްފަ. ހަމަ އެގޮތަށް ކުރިން އަޅުގަނޑުމެން ބޭނުން ކުރަމުން ދިޔަ ސާކްގެ މި ސްވޮޕް ފެސިލިޓީ ކުރިން ޑޮލަރުން ދިން އެތި މިހާރު އައިއެންއާރުން ވެސް އަނެއްކާ ނަގާ ރިނިއު ކޮށްފަ ބޭނުމަކީ ވެސް ވީ އަޅުގަނޑުމެންގެ ޓޯޓަލް ރިޒާވް، ޖުމްލަ ރިޒާވް ހިފެހެއްޓިގެން ދިޔުން. އޭރުން ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް މި އިންޓަވެންޝަން ކުރުމަށް ވެސް އިތުރަށް ފަސޭހަވެ އަދި އަޅުގަނޑުމެންގެ ރޭޓިންނަށް ވެސް އެ ފަސޭހަވެގެން ދާނެތީވެ. ހަމަ އެގޮތަށް ފަސްވަނަ ކަމަކަށް އަޅުގަނޑުމެން 10 އަހަރަށް ފަހު އޯޕަން މާކެޓް އޮޕަރޭޝަން. އޭގެ މާނައަކީ ދިވެހި ރުފިޔާގެ ހުރި އެކްސެސް ލިކުއިޑިޓީ ގާތްގަނޑަކަށް އެބައުޅޭ އިނގޭތޯ އަޅުގަނޑު މި ގަވަނަރކަން ހަވާލުވިއިރު މޯ ދޭން 8 ވަރަކަށް ބިލިއަން ރުފިޔާ އެކްސެސް ހުރި އިނގޭތޯ. އެ އެކްސެސް ރުފިޔާ އަޅުގަނޑު ވަނީ މަޑުމަޑުން މިހާރު ނަގަމުން ގާތްގަނޑަކަށް މިދިޔަ އަހަރެއް ތެރޭ ގާތްގަނޑަކަށް 3 ބިލިއަން ރުފިޔާ ވާނީ އެކްސެސް ލިކުއިޑިޓީ އަޅުގަނޑުމެން ނަގާ މޮޕް ކުރެވިފަ. ހަމަ އެގޮތަށް ހަވަނަ ކަމަކަށް އަޅުގަނޑުމެން މިނިމަމް ރިޒާވް ރިކުއަރމަންޓް މި ވަނީ މަޑުމަޑުން އިތުރުކުރަން ފެށިފަ. މިގޮތުން މިހާރު 10ގެ ހުރި އެއްޗެއް 10.5އަކަށް އަދި 11 ބަދަލު ކުރެވި އަދި މިއަންނަ އަހަރު އަޅުގަނޑުމެން ޓާގެޓަކީ މި 13%އަށް ބޮޑުކުރެވިގެން ދިޔުން. އޭގެ މާނައަކީ ދިވެހި ރުފިޔާ ހުރި މިންވަރު ބޭންކިން ސިސްޓަމް ތެރޭ މަޑުމަޑުން އަޅުގަނޑު މިދަނީ މަދުކުރަމުންނޭ. ހަމަ އެގޮތަށް ހަތްވަނަ ކަމަކަށް އަޅުގަނޑު ދެންމެ ފާހަގަކުރި ގޮތަށް މިދަނީ ވަރަށް ގާތުން ތަންފީޒީ އިދާރާތައް މަސައްކަތް ކުރުން މަނީ ޗޭންޖިން ވިޔަފާރި ކުރާ ފަރާތްތައް އިތުރަށް މޮނިޓަރ ކުރަމުން ދިޔުން. މީ ދެން ކުރީގެ ވަރަށް ކުރި މިނިސްޓަރ ފާހަގަކުރި ގޮތަށް އަޅުގަނޑުމެން އަބަދުވެސް ވަރަށް ބޮޑަށް ދޫކޮށްލެވިފައި ކަމެއް. އަޅުގަނޑު މަސައްކަތް ފެށިއިރު މަނީ ޗޭންޖަރުން ގާތްގަނޑަކަށް ހުރި 200 ވަރު ގިނަ އިނގޭތޯ. 200 ވަރު ގިނަ މަނީ ޗޭންޖަރުން ހުރި. އަޅުގަނޑުމެންނަށް އެމްއެމްއޭއަކަށް ކެޕޭސިޓީ ނެތް ހުރިހާ އެއްޗިއްސެއް ބެލުމުގެ. އެހެން ގައުމުތަކުގަ މަނީ ޗޭންޖިން ލައިސަންސް ލިބިފަ ވާނީ ގާތްގަނޑަކަށް 10 ނުވަތަ 15. ރާއްޖޭގެ މި ވާގޮތަކީ ޓޫރިޒަމް އިންޑަސްޓްރީއާ އަދި އަޅުގަނޑުމެންގެ ބޭރު ފައިސާ ލިބޭ ގޮތަށް ހުރި ގޮތުން ވަރަށް ގިނަ އެގްޒެމްޕްޝަންތަކެއް އެބަ ހުރި ކުރީގަ އޮތް މަނިޓަރީ ގަވާއިދުގެ ދަށުން. އެ 1987ގެ އެ ގަވާއިދު އިސްލާހު ކުރުމަށްފަހު އަޅުގަނޑު ވާނީ ގާނޫނަކަށް މިހާރު ހަދާފަ. އޭގެ ތެރެއިން މިހާރު އަޅުގަނޑު މިދަނީ އިތުރު މަސައްކަތެއް ވެސް ކުރަމުން. ދެން އެންމެ ފަހު ކަމަކަށް އަޅުގަނޑު ދެންނެވި ގޮތަށް މިހާރު މަސައްކަތް ކުރަމުން މިދަނީ ބޭރު ފައިސާ ގާނޫނު އަނެއްކާވެސް އިތުރަށް މުރާޖާ ކުރެވި، ހާއްސަކޮށް ކުރިން 500 ޑޮލަރު އިން ބައި މިހާރު މިދަނީ ހުރިހާ ރިސޯޓްތަކަށް ވެސް 20 އިންސައްތައިން އަޅުގަނޑުމެން ނެގުމަށްޓަކާ އިސްލާހު ކުރެވިގެން ދިޔުން. އެހެން ނަމަވެސް އަޅުގަނޑު ކުރިން މި ދެންނެވި ގޮތަށް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު މި ޑިމާންޑްތަކެއް ޓީޓީ ހެދުމަށްޓަކާ އަދި ހަމަ އެގޮތަށް މި ވިޔަފާރިވެރިންނަށް ދަތިވާތީވެ، ހާއްސަކޮށް މަނީ ޗޭންޖިން އަޅުގަނޑު މި ކުރަމުން ދިޔަ އޮޕަރޭޝަން ފަރާތުން އަޅުގަނޑަށް ފާހަގަވެގެން ދިޔައީ ވަރަށް ގިނަ މަނީ ޗޭންޖް ލައިސަންސް ލިބޭ ފަރާތްތައް ވެސް އެބޭފުޅުން އޮޕަރޭޝަން ހުއްޓާލުމަށް ފަހު، އެބޭފުޅުން ވިދާޅުވަނީ އެބޭފުޅުންނަށް މިހާރު އިންފްލޯ ވެސް ނުލިބޭ. އެހެން އެބޭފުޅުންގެ މި އެކަން ކުރުމުގެ ސަބަބުން ވާގޮތަކީ އިމްޕޯޓް ކުރާ ބޭފުޅުންނަށް އެއްގޮތަކަށް ވެސް މިހާރު އިމްޕޯޓަށް ބޭނުންވާ ޑޮލަރެއް ނުލިބޭ. އެހެން މިކަން ކިހިނެއްތޯ އަޅުގަނޑު ހައްލު ކުރާނީ؟ އަޅުގަނޑު ބެލިއިރު އަޅުގަނޑުމެންނަށް ހަމައެކަނި އޮތް ހައްލަކަށް އަޅުގަނޑު ފެންނަނީ ދާއިމީ ގޮތަށް މިކަން ކޮންޓިނިއުސްލީކޮށް ބޭންކް މެދުވެރިކޮށް އަޅުގަނޑުމެން ޑޮލަރު ލިބޭނީ އެމްއެމްއޭ މާރު ކުރެވިގެން. މާނައަކީ 20 އިންސައްތަ މާރު ކުރެވިގެން ދާ ބައި މިދަނީ ބައިކުޅަ ބައި އަޅުގަނޑު މި ދެވެނީ. ހަމަ އެގޮތަށް ދެން ވެސް އިތުރަށް މާރު ކުރެވިގެންނޭ. ދެން މީ ކުރިން ވެސް އަޅުގަނޑު ވަރަށް ފަހުން މަޖިލީހަށް ދިޔައިރު ވެސް އަޅުގަނޑު ދެންނެވިން އެމްއެމްއޭގެ ވިޝަންއަކީ. މީ މިއަދުގެ މިޝަންއެއް ނޫން އިނގޭތޯ. މީ ކުރީގެ ގަވަނަ އަލީ ހާޝިމްގެ ވިޝަން، ކުރީގެ ގަވަނަ އަލީ، މީ ގަވަނަ ނަސީރުގެ ވިޝަން، އަދި އަޒީމާގެ ވިޝަން، އޭގެ ކުރިން ގަވަނަ ފަޒީލްގެ ވިޝަން އިނގޭތޯ. ދިވެހި ރުފިޔާއިން ހުރިހާ އެއްޗެއް، ހުރިހާ ހިދުމަތްތަކެއްގެ އަގު ހުންނަން ޖެހޭނެ. މީ މިއަދަކު އަޅުގަނޑު ދައްކާ ވާހަކައެއް ނޫން. މީ ވަރަށް ކުރިއްސުރެ ދައްކާ ވާހަކަ. ވަރަށް ފަހުން ގަވަނަ އަލީ ހާޝިމް ދެއްވާ މި އިންޓަވިއުގަސް ވިދާޅުވެފަ އެބައޮތް ކުރީ ސަރުކާރު މަސައްކަތް ކުރި އިނގޭތޯ. އޭރުގަ މާރު ކުރުމަށްޓަކާ ފެއްޓެވީ 60 އިންސައްތަ އިނގޭތޯ. 20 އިންސައްތައަކަސް ނޫން. 60 އިންސައްތަ އެމްއެމްއޭ އޮތީ އޯލްރެޑީ ހުރިހާ ކަމެއް ރެޑިއުސް ކޮށްފަ. އެކަމަކު އެކަން ނުވެ ދިޔަ އިނގޭތޯ. އެހެން އަޅުގަނޑު މަސައްކަތް ކުރަން މިދަނީ އެ އަމާޒަށް. ތަފާތެއް ނެތް އެމްއެމްއޭގެ މި އަމާޒަށް. މިކަމުގަ ސަރުކާރުން މިހާރު އެއްބާރުލުން ދެއްވާތީ އަޅުގަނޑު ވަރަށް ޝުކުރު އަދާ ކުރަން. އެހެންވީމަ މިހާރު އަޅުގަނޑު މަޖިލީހަށް މި ގެނެސްދިން އިސްލާހު، އިތުރު އިސްލާހެއް މި ގެންނަން މަސައްކަތް ކުރަން މި ދަނީ ކުރީގެ 20 އިންސައްތަ ބަދަލުގަ 40 އިންސައްތަ އިތުރު ކުރަން. އޭރުން ހަގީގަތު އަޅުގަނޑުމެންނަށް ޓީޓީއަށް މި ދެވޭ ވަރު އިތުރު ކުރެވިގެން ދާނެ. އެހެންވެ އެއީ އަޅުގަނޑުމެން އެއްކަމެއް ބަދަލެއް މި ގެންނަ. ދެވަނަ ބަދަލަކަށް މި ގެންނަނީ ކުރިން އަޅުގަނޑުމެން ދެން 3 މަސް ދުވަސް މި ފަތުރުވެރިކަމުގެ ދާއިރާއިން ލިބޭ އާމްދަނީ އެމްއެމްއޭއަށް މާރުކުރަން. މިހާރު ބަދަލުވެގެން ދާނީ 1 މަސް ދުވަހަށް. ދެން ތިންވަނަ ބަދަލަކަށް އަޅުގަނޑު މި ގެންނަނީ މިހާރު ދީފަ ހުރި އެގްޒެމްޕްޝަންތަކުގެ ތެރެއިން މިހާރު މި އާމްދަނީ ލިބޭ ކަމުގަ ވާނަމަ އެބޭފުޅުންނަށް އެބަ އަގު ކުރެވިގެން، މި ޕޭމަންޓް ގޮތުގަ ދެއްކޭ އެބަ ހަމަ މި ބޭރު ފައިސާ ވެސް. އެކަމަ ބޭރު ފައިސާ ދެއްކޭ ކަމުގަ ވެސް އަޅުގަނޑުމެންނަށް އެބަ އެނގެން ޖެހޭ ކޮން ކަމަކަށްތޯ އެ ލިބޭ އާމްދަނީ އެބޭފުޅުން ހޭދަކުރެގެން ދަނީ. އެ މާނަ އިތުރަށް މޮނިޓަރ ކުރަން އަޅުގަނޑު ވެއްޖެ. އެ ސަބަބަކީ ދެންމެ މިނިސްޓަރ ފާހަގަކުރި ގޮތަށް އަޅުގަނޑު ފާހަގަވަނީ ޑޮލަރުން އާމްދަނީ ލިބޭ ފަރާތްތައް ބްލެކް މާކެޓުގަ އެ ޑޮލަރު ވިއްކާ. އެހެން އަޅުގަނޑު މޮނިޓަރ ކުރެވޭނީ އަޅުގަނޑު ތަފާސް ހިސާބު ލިބިގެންތާ. އެހެން އެ އިސްލާހު ވެސް އަޅުގަނޑުމެން މި ގެންނަނީ. ދެން އަޅުގަނޑުމެން މި މިދިޔަ އަހަރު ތެރޭ މިސާލަކަށް ފޮރިން އެކްސްޗޭންޖް މާކެޓުން މި ލިބެމުން ދިޔަ ޑޮލަރުން ކޮން ކަމެއް ހޭ ކުރަނީ؟ މި ވަރަށް ގިނަ ފަހަރު އަހާ ސުވާލެއް. މި އަހަރުގެ ތެރޭގަ އެންމެ ބޮޑު ބައެއް އަޅުގަނޑުމެންނަށް ހިއްސާ މި ކުރަނީ އަޅުގަނޑުމެންގެ ޖުމްލަ މިސާލަކަށް 100 ޕަސެންޓަށް ބަލާ ކަމުގަ ނަމަ، މިހާ ހިސާބަށް ޖުލައި މަހުގެ ޑޭޓާ ބަލާނަމަ، 56 އިންސައްތަ އަޅުގަނޑުމެން ވަނީ ދަރަނި ދެއްކުމަށްޓަކާ. އަޅުގަނޑުމެންނަށް ބޭންކްތަކަށް ސޭލްސް އިތުރު ކުރި. އެހެންނަމަވެސް މިއަހަރު ވަރަށް ބޮޑު އިންސައްތައެއް އަޅުގަނޑުމެންގެ ރިޒާވްގަ 56%، 56 އިންސައްތަ މި ވަނީ ދަރަނި ދެއްކުމަށް. އެހެންވެ މިއަށް އިތުރު ވާހަކަ އިތުރުކޮށްލަން މިނިސްޓަރ ޒަރީރަށް އަޅުގަނޑު ދަންނަވާލާނަން. ޝުކުރިއްޔާ. ގަވަނަ ފާހަގަކުރައްވައިފި 100 ޕަސެންޓަށް ބަދަލުކުރުމުގެ ވާހަކަ. އެތަ؟ މި ފޮރިން ކަރެންސީ އެކްސްޗޭންޖް ކުރުމުގެ ބައި. ދެން އިން ލޯންގް ރަން 100 ޕަސެންޓަށް ވެސް ބަދަލުވެގެނޭ މިކަން ނިމެން. ދުނިޔޭގެ ކޮން ގައުމެއްގެތޯ އެތަ 99 ޕަސެންޓް ގައުމަށް ބެލިޔަސް މި ކޮންމެ ގައުމެއްގެ އެ ގައުމެއްގެ ކަރެންސީން އެ ގައުމެއްގެ ވިޔަފާރިތައް ކުރެވެނީ. އެ ގައުމެއްގެ ލީގަލް ޓެންޑާއިން. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ މި އިކޮނޮމީގަ މިހާރު މިއޮތީ ވަރަށް ބޮޑަށް ޑޮލަރައިޒް ވެފަ، ޑޮލަރުން ހުރިހާ ކަމެއް ވެސް ކުރެވޭ ގޮތަށް. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ސޮވަރެނިޓީ ހިފަހައްޓަން ވެސް އެބަ ޖެހޭ މި ބަދަލުތަކެއް ގެންނަން. އެހެންނަމަވެސް އަޅުގަނޑު ގަބޫލު ކުރަން ޖެހޭ މި ބަދަލުތައް ގެންނަން ޖެހޭނީ މަޑުމަޑުން އަދި އަޅުގަނޑުމެންގެ އިކޮނޮމީއާ އަދި އަޅުގަނޑުމެންގެ މި ވިޔަފާރިވެރިންނަށް ވެސް މިކަންކަން އެބްޒޯބް ކުރެވޭނެ ލެވެލްއަށް ގެންދަން މި ޖެހެނީ. އާދެ، ޑޮލަރުގެ އާމްދަނީގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ލިބޭ އާމްދަނީ ވެސް އަޅުގަނޑުމެން މި ބޭނުންކުރަނީ މި ގައުމުގަ މުހިއްމު ކަންކަމުގެ ގޮތުގަ ހައްލުކޮށްދޭން ޖެހޭ ކަންތައްތަކަށް. އެގޮތުން ގަވަރނަރ ވެސް ފާހަގަކުރައްވައިފި މި ފުރާ މީހުންނަށް ދޭ ޑޮލަރާ އަދި ހަމަ އެގޮތަށް ބަލި މީހުންނަށް ދެވޭ ޑޮލަރާ އަދި އެހެން ވެސް ސްކޮލަޝިޕްސްތަކުގަ ތިބި ކުދިންނާ ހަމަ އެގޮތަށް ތެލާ އަދި ކާޑުގެ ބާވަތްތައް އެތެރެކުރުމަށް ވެސް މި ބޭނުންކުރެވެނީ ދައުލަތަށް ލިބޭ، ދައުލަތުގެ ތެރޭގަ މި ކަލެކްޓް ކުރެވި އަދި މާރު ކުރެވިގެންދާ ޑޮލަރު. ލޯން ރިޕޭމަންޓް، ދަރަނި ދެއްކުމަށް 56% ރިޒާވްގެ ތެރެއިން ބޭނުންކުރެވިގެން ދާކަމަށް ވަނީ ލިބޭ ކަލެކްޝަންގެ. އެގޮތުން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން މިދިޔަ މި ތިން ސަރުކާރުގަ 2 އަހަރު ބައި، މިހާރު ހިނގަމުންދާ ސަރުކާރާ އެކު 2 އަހަރު ބައި ތެރޭގަ ކިހާ ވަރެއްގެ ލޯންތައް ފެސިލިޓީތަކެއްތޯ ލާރި ޑޮލަރުން ދެއްކިފަ ވަނީ. އެގޮތުން ރައީސް ޔާމީންގެ ސަރުކާރުގަ 2 އަހަރު ބައިގެ ތެރޭގަ ދެއްކިފަ ވަނީ 191 މިލިއަން ޑޮލަރު. އަދި ރައީސް ސޯލިހުގެ ސަރުކާރުގަ 2 އަހަރު ބައިގެ ތެރޭގަ ލޯނުގެ ގޮތުގަ ދައްކާފަ ވަނީ 428 މިލިއަން ޑޮލަރު. އެހެންނަމަވެސް އަޅުގަނޑުމެން މިހާތަނަށް އައިރު، ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ ސަރުކާރުގަ މިހާތަނަށް އައިރު 1.293 ބިލިއަން. އެހެންމަ 1292 މިލިއަން ޑޮލަރު ދަރަނި ދެއްކުމަށް ހޭދަކުރެވިފަވޭ. އެހެން މި އެހެން ކުރިން ދިޔަ ސަރުކާރުތަކާ ބަލާއިރު ވަރަށް ބޮޑު އަދަދެއް ދަރަނި ދައްކަން ޑޮލަރުން ހޭދަކުރަން މި ޖެހުނީ. އެހެން މިކަމުގެ ސަބަބުން ދިމާވާނެ ދަތިތައް ވެސް، އިޤްތިޞާދީ ގޮތުން ދިމާވާނެ ދަތިތަކާ އަދި ދައުލަތުގެ ހަރަދުތައް މެނޭޖް ކުރުމުގެ ދިމާވާ ދަތިތައް ވެސް އަޅުގަނޑުމެންނަށް ހުރި. އެހެންނަމަވެސް އެންމެ ބޮޑު އިސްކަމެއް ދީގެން އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތަކީ ދަރަނި ދެއްކުމާ އަދި ތެލާ އަދިވެސް އެހެން ބޭސިކް ނެސެސިޓީސް، ބޭސިކް ޚިދުމަތްތައް ދިނުމަށް ބޭނުންވާ ކަންކަން ޑޮލަރުގެ ބޭނުންކޮށްގެން ކުރުން. އެހެންވީމަ ކުރިއަށް އޮތް ތާނގަ ހަމަ މި ކުރީގެ ޑެޓްތައް ސަރވިސް ކުރުމުގެ ކަންކަން އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން ޖެހޭ. އެ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. މިނިސްޓަރ، މި އަޅުގަނޑުމެން މި ޕްރެސް ކޮންފަރެންސް ކުރިއަށް ގެންދަން ރާވާފަ ވަނީ ގާތްގަނޑަކަށް 12 ޖަހަން ނުވަތަ ލަސްވެގެން 12:15 ނަމާދު ވުމުގެ ކުރިން. އެހެންވެ ދެން އިތުރު އެއްޗެއް މިނިސްޓަރ ބޭނުން އިތުރުކޮށްލަން އޮތިއްޔާމު ސުވާލުތަކަށް މި އަޅުގަނޑު ފުރުސަތު ދޭނަން. އައްސަލާމު ޢަލައިކުމް. ސަންގެ ފަރާތުން އިޔާދު އިނގޭތޯ. ދެން ދެންމެއަކު މި ފިނޭންސް މިނިސްޓަރ ވެސް އަދި ހަމަ ގަވަރނަރ ވެސް މި އެއްބަސްވެ ވަޑައިގަތީ މި ރުފިޔާ އިންކަން މިހާރު މި ޑޮލަރު މައްސަލަ ހައްލު ކުރަން އެޅޭނެ އެންމެ ރަނގަޅު އެއް ފިޔަވަޅަކީ މި ހުރިހާ މުއާމަލާތެއް ރުފިޔާ ޗޭންޖް ކުރުންކަން ދެއްތޯ. ދެން އެހެންމާ މި އަޅުގަނޑުގެ މީގަ މި އުފެދޭ ސުވާލަކީ މި ކިހާ ދުވަހަކުން މި ބަދަލު ކުރެވޭނެތޯ؟ ދެން މި ދައުރު ނިމޭއިރު އެއްވެސް ކަހަލަ ރިޒަލްޓެއް މި ފެންނާނެތޯ؟ އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލު. ދެން ކީއްވެތޯ ލަސްވަނީ މި ރުފިޔާ ބަދަލުކުރުން؟ އާދެ، އަޅުގަނޑުމެން މިފަދަ ބޮޑު ބަދަލެއް މި ގާތްގަނޑަކަށް 40 ވަރަށް ގިނަ އަހަރު ވެފައި ބަދަލެއް ގެންނައިރު، އެމްއެމްއޭގެ ވިސްނުމެއް ނޫން އޯވަރނައިޓްކޮށް މި އެއްފަހަރާ ހުރިހާ ބަދަލުތައް ގެނެވިގެން ދިޔުން. އެހެންވީމަ އަޅުގަނޑުމެން މި ސުވާލު މި ބައެއް ބޭފުޅުން ކުރެއްވިސް ކުރެއްވި، ކޮބައިތޯ އެމްއެމްއޭގެ ވިޝަންއަކީ ނުވަތަ ފަލްސަފާއަކީ ކޮބައިތޯ މި ފޮރިން އެކްސްޗޭންޖް މާކެޓް ކަންތައްތަކުގަ؟ އަޅުގަނޑުމެންގެ ވިޝަންއަކީ ކުރިން އަޅުގަނޑު ދެންނެވި ގޮތަށް ދިވެހި ރުފިޔާއިން ހުރިހާ އެއްޗެއް ބަދަލުވެގެން ދާއިރު، ދެން ސުވާލަކަށް ވާނީ ދެން ހުރި ކަންތައްތައް ކިހިނެއްތޯ؟ މިސާލަކަށް ފަތުރުވެރިކަމުގެ ދާއިރާއިން އެބަ ޕޭ ކުރައްވާ ސަރުކާރަށް ހަމަ މި ރެންޓު ގޮތުގަސް ބޭރު ފައިސާ. އެހެން އެވެސް ބަދަލުވެގެން ދާން ޖެހޭނެ. އިނގޭތޯ؟ ހަމަ އެގޮތަށް މުސާރަތައް، މުސާރަތައް ވެސް މިސާލަކަށް މިހާރު މި ދެއްވަނީ މިސާލަކަށް ޓީއެމްއޭ ކަމަށް ބެލި ކަމުގަ ވިޔަސް، ހަމަ އެގޮތަށް ރިސޯޓެއްގެ ބެލި ކަމުގަ ވިޔަސް ޑޮލަރުން އިނގޭތޯ؟ އެހެންވެ މި ޑޮލަރުން މުސާރަ ދިނުން ކަންތައް ވެސް އަޅުގަނޑުމެން ބަދަލުތަކެއް އަންނަން ޖެހޭނެ. އޭރުން ހަގީގަތުގަ ދިވެހި ރުފިޔާއިން އޮންނަ ޑިމާންޑް އިތުރުވެގެން ދާނީ. މިހާރު ޑޮލަރައިޒޭޝަން ރޭޝިއޯ ބަލާއިރު ވެސް ގާތްގަނޑަކަށް 40% ވަރު މަތީގަ މިތިހުރީ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ބޭރު ފައިސާ ބޭނުންކުރެވި. ދެން ވަރަށް ގިނަ ބޭފުޅުން މަނީ ސަޕްލައިގެ ވާހަކަ ދައްކާއިރު، ވަރަށް ގިނަ ފަހަރު އޮޅުވާލާ ވިދާޅުވާނެ ދިވެހިރާއްޖޭގެ ޖުމްލަ މަނީ ސަޕްލައިގެ އަދަދަކީ މިހާވަރޭ. މީގެ ތެރެއިން ހުރިހާ އެއްޗަކީ ދިވެހި ރުފިޔާ ނޫނޭ. ދިވެހިރާއްޖެއަކީ ވަރަށް ތަފާތު ގައުމެއް. ދިވެހިރާއްޖޭގެ ހަމަ ބޭރު ފައިސާ ހަމަ އެކި އެކައްޗަކަށް، މިސާލަކަށް މިހާރު ވެސް އަޅުގަނޑު ތިން ބޭފުޅަކަށް ޑޮލަރު ނަގާ ދިއްކޮށްފި ކަމަށް ވާނަމަ ތިބޭފުޅުން ޑޮލަރު އެކްސެޕްޓް ކުރާނެ. އެހެން ހަގީގަތުގަ މަނިޓަރީ ޕޮލިސީގެ މި ހަގީގަތުގަ އަޅުގަނޑުމެންނަކަށް އެފެކްޓިވްނަސްއެއް ނާދޭ މި ދިވެހި ރުފިޔާ ޑިމާންޑް ނާންނަ ކަމުގަ ވާނެ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެކި އެކައްޗަކަށް ނުކުރެވޭތީ އެމްއެމްއޭގެ ވިޝަންއަކީ 2030 އާ ހަމަޔަށް މި ޗޭންޖްތައް ގެނެވިގެން ދިޔުން. މިކަން ކުރެވިގެން ދާން ދެން މިފަދަ ބަދަލުތަކެއް، މެކްރޯ ބަދަލުތަކެއް ގެނެވިގެން ދާން ޖެހޭނެ. ހަމަ އެގޮތަށް ބަޖެޓު ތެލުގެ ސިޔާސަތު މި އަންނަ މި ކަންތައްތައް ވެސް އަޅުގަނޑުމެން ސްޓެބިލައިޒޭޝަނަށް އަންނަން ވެސް ޖެހޭނެ. އެއަށްފަހު އެމްއެމްއޭގެ މިހާރުގެ ވިޝަންއަކީ، ހަމަ ގޮތަށް އަޅުގަނޑުގެ ވިޝަންއަކީ ދިވެހިރާއްޖޭގެ އޮންނަން ޖެހޭނީ މެނޭޖް ފްލޯޓެއް ކަހަލަ ގޮތަކަށް. އެ އޭރުން ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް އަންނަ އިމްޕެކްޓްތައް ވެސް މި އަޅުގަނޑުމެންނަށް މެޝަރަބަލް ގޮތަކަށް ފެނިގެން ދާނެ. މެނޭޖް ފްލޯޓަކަށް ދާއިރު ވެސް އެމްއެމްއޭގެ ރިޒާވް ހުންނަން ޖެހޭ އިނގޭތޯ. މާނަޔަކީ މިސާލަކަށް ހިނގާ އަޅުގަނޑުމެން ސިންގަޕޫރު ބެލި ކަމުގަ ވިޔަސް، އެހެން ނޫނީ ތަރައްގީ ހުރި އެހެން ގައުމުތައް ބެލި ކަމުގަ ވިޔަސް، އެބޭފުޅުންނަށް އެބޭފުޅުން އެ ވިދާޅުވާ ރޭޓެއް، ސެންޓްރަލް ބޭންކަކުން ވިދާޅުވާ ރޭޓެއް ޑިފެންޑް ކުރެވޭނީ ރިޒާވް ހުރެގެން. މިހާރަކު އަޅުގަނޑުމެންގެ ނެތް އިނގޭތޯ އެ ހަކަތައެއް އެމްއެމްއޭގެ ރިޒާވްގެ ނެތް އެވަރެއް. އެންމެ މަދުވެގެން ވެސް އަޅުގަނޑުމެންގެ ރިޒާވް ހުންނަން ޖެހޭ ގާތްގަނޑަކަށް 3 ނުވަތަ 4 މަންތްސް އިމްޕޯޓްސް މި މަދު ހުންނަން ޖެހޭ މިންވަރު. އެކަން ހާސިލް ކުރެވޭނެ އަޅުގަނޑު ދަންނަވާނީ ވަގުތުން އެކަމެއް ނުކުރެވޭނެ. މިހާރު މިދާ އަމާޒުން އަޅުގަނޑުމެންނަށް ދެތިން އަހަރު ތެރޭގަ އިރާދަކުރެއްވިއްޔާ ކުރެވިގެން ދާނެ. އެ ހިސާބަށް ދިޔައިމަ ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް މި ޖުމްލަކޮށް ދިވެހި ރުފިޔާ މި ގެންނަ ބަދަލު ގެނެވިގެން ދާނެ. ދެން އަޅުގަނޑު ރަނގަޅީ ކޮންމެ ބޭފުޅަކު ވެސް ގިނަވެގެން ދެ ސުވާލު އެހެން އަދި އެއް ސުވާލު. އަޅުގަނޑުގެ މި ދެވަނަ ސުވާލަކަށް މިހާރު މިއޮތީ ޑޮލަރުގެ މައްސަލަ ބޮޑަށް ދިމާވެ މި ކަންބޮޑުވުންތައް އޮތްއިރުގަ މި ފަތުރުވެރިކަމުގެ ތެރެއިން ޑޮލަރު ލިބޭއިރު ވެސް މި ކީއްވެގެންތޯއޭ އަސްލު މި ޑޮލަރުގެ މައްސަލަ ހައްލުވާ މި ނަތީޖާއެއް މި ހަގީގަތުގަ ނުފެނި މިދަނީ؟ ޝުކުރިއްޔާ. ތީ ވަރަށް ރަނގަޅު ވާހަކަ. އަޅުގަނޑު ކުރިން ދެންނެވި ގޮތަށް މި މެކްރޯގަ މި ދެންނެވި ޑިމާންޑް އެންޑް ސަޕްލައި ބަލާއިރު މީގަ ދެކޮޅަށް ވެސް އެބައިން ނޫންތޯ. މި ހަމަ އެގޮތަށް ޑިމާންޑް ފެކްޓަރތަކެއް އިތުރުވެފަ ހުރި ސަޕްލައި ފެކްޓަރސްތައް. އެހެންނަމަވެސް އަޅުގަނޑު މި ދެންނެވީ އަޅުގަނޑުމެންނަށް ގާނޫނުގެ ވާހަކަ ދައްކާ ހިސާބުން ފެށިގެން މިދިޔަ މަހެއްގެ ތެރޭގަ މި ފެނިގެން މި ދިޔައީ އާޓިފިޝަލް ސްޕެކިއުލޭޝަނަކީ ވަރަށް ބޮޑު ކަމެއް އިނގޭތޯ. ސްޕެކިއުލޭޝަން އެލިމަންޓްތަކެއް އުފެދިއްޖެ ކަމުގަ ވާނަމަ، އެ ސްޕެކިއުލޭޓް ކުރާ ބަޔަކު ކުރާންޏާމަ ވާނެ ގޮތީ ޑޮލަރު ހުރި ބައެއް ވެސް ހިފަހައްޓާނެ ނޫންތޯ ޑޮލަރު. އެހެންވެ މިހާރުގެ މި ހާލަތުގަ މިއޮތީ ވަރަށް ބޮޑަށް ސްޕެކިއުލޭޝަން އެލިމަންޓެއް އަޅުގަނޑުމެން ދިރާސާތަކުން މި ގަބޫލު މި ކުރެވެނީ. އެހެންވެ އެކީ އެކައްޗަކަށް މިކަން ހައްލު ކުރެވިގެން ދާނެ. މެކްރޯ ހުރި އިމްބެލެންސްތައް ވެސް ރަނގަޅު ކުރެވިގެން. އޭގެ ތެރޭގަ ބަޖެޓް ޑެފިސިޓްގެ ވެސް އަޅުގަނޑު ބެލެންސް ކުރެވެން ޖެހޭނެ. ހަމަ އެގޮތަށް ކަރަންޓް އެކައުންޓް ޑެފިސިޓް ވެސް ކުޑަކުރެވެން ޖެހޭ. މިސާލަކަށް ދިވެހި ރާއްޖޭން އާމްދަނީ މިސާލަކަށް ހޯދިގެން ވަރަށް ބޮޑު ބައެއް ބޭރަށް އެބަ ދޭ. އެހެން ނޫންތޯ؟ މިސާލަކަށް ބޭރު މީހުންނަށް ކުރާ ހޭދައަކީ ވަރަށް ބޮޑު އެއްޗެއް. މީގެ ވެސް އަޅުގަނޑުމެންނަކަށް ހަގީގަތުގަ ނެތް އެއްވެސް ގޮތަކަށް އަދި މި ރެސްޓްރެއިން ކުރަން މިނިސްޓަރ މަސައްކަތްތަކެއް އެބަ ފައްޓަވާ ކުރީގަ އިލީގަލްކޮށް ތިބޭ ވަރަށް ގިނަ ފަރާތްތަކެއް މިހާރު އަޅުގަނޑުމެން ސިސްޓަމް ތެރޭ ވަދެވި އެ ބޭފުޅުންގެ މޮނިޓަރިން ވެސް ރަނގަޅު ކުރެވިގެން ދާ. އެހެންވެ މި ހުންނަނީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް. އެހެންވެ މީގެ ހައްލަކަށް ވާނީ އަޅުގަނޑު ދަންނަވާނީ އިޤްތިޞާދީ މި ހުރި ހުރިހާ ބަހާތަކެއް ހަމަޔަކަށް އެޅިގެންނޭ އަދި އަޅުގަނޑުމެން އިޤްތިޞާދު މިހާރަށް ވުރެ ބޮޑަށް ޑައިވަރސިފައިސް ކުރެވިގެންނޭ. އެހެން ބޭފުޅަކު އިތުރު ކުރަން ބޭނުންފުޅުތޯ މިނިސްޓަރ؟ އޭގެ އެއްޗެއް ދަންނަވާކަށް ނުހެން ނަމަވެސް މި ހަމަ މި އެސެންޝަލް އައިޓަމްސްތަކުގެ ވާހަކަ ދެއްކީމަ، އަދި ދެންމެ މި ޑައިވާސިފައި ކުރުމުގެ ވާހަކަ ދެއްކީމަ، ހަގީގަތުގަ ސަރުކާރުން މި އެސްއީޒެޑް ގާނޫނު ވެސް އަޅުގަނޑުމެން އެކްޓިވޭޓް މި ކުރީ، 2024 ވަނަ އަހަރު ރައީސް ވެރިކަމަށް ވަޑައިގެންފަ، ހަމަ މި ރާއްޖޭގެ އިކޮނޮމީއަށް އިތުރު މަޝްރޫއުތައް ގެނައުމުގެ ބޭނުމުގަ އިރާދަކުރެއްވިއްޔާ އޭގެ ނަތީޖާވެސް ވަރަށް ހަމަ ރަނގަޅަށް ފެންނަމުން މިދަނީ. ރާއްޖޭގަ ހަމަ ފުރަތަމަ ފަހަރަށް މި ސަސްޓެއިނަބަލް ޓައުންޝިޕްގެ މަސައްކަތް ކުރިއަށް މިދަނީ. އަދި އެހެން ވެސް ހަމަ ބަދަލުތައް އިރާދަކުރެއްވިއްޔާ ދަނީ އަންނަމުން. މީ ކުރިން ކޮށްފަ ހުރި ކަންތައްތަކެއް ނޫން. ހަމަ މިކަން ވެސް ގޮސް ގުޅެނީ ބޭރު ފައިސާ އިތުރަށް ހޯދޭނެ ގޮތްތަކާ ގަވަނާ. އަޅުގަނޑު ހަމަ ބޭނުންވީ އެކަން ހައިލައިޓް ކޮށްލަން. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. މިހާރު ރާއްޖޭގެ އިކޮނޮމީ މި އޮތްގޮތުން، ޑޮލަރގެ އާމްދަނީ މި ލިބޭ ފަރާތްތަކަށް ވަރަށް ބޮޑަށް އިކޮނޮމީގަ ކޮންޓްރޯލްސްތަކެއް އެބަ އޮވޭ. އެހެންވީމަ، މި އަޅުމެންނަށް މި ބެލި ބެލުމުން ވެސް ޑޮލަރ ރޭޓްސް މި މައްޗަށް ދިޔުމާ، އަދި ޑޮލަރ ރޭޓްސް އެކި އެކި ބަދަލުތައް އައުމުގަ ވެސް ވަރަށް ބޮޑަށް އެބަ ފެނޭ. އަޅުމެން މި ބެލި ބެލުމުން ޑޮލަރ ލިބޭ ފަރާތްތަކުން ވެސް މިކަމުގަ ވަރަށް ބޮޑަށް އެންގޭޖް ވެގެން އުޅޭކަން. އެހެންވީމަ، މިހާރު މި ކުރި މާރުމި ކުރެވޭ 20%ގެ އިތުރަށް ވެސް އެބޭފުޅުން އަތުގަ ޑޮލަރިން އާމްދަނީ ލިބޭ ބޭފުޅުން އަތުގަ ޑޮލަރ ހުންނަކަން އެބަ އެނގޭ. އެހެންމަ، އެ ޑޮލަރ ބޭނުންކޮށްގެން މާކެޓަށް މެނިޕިއުލޭޝަންސް ގެނައުން، މާކެޓްގެ ސްޕެކިއުލޭޝަންސް އިތުރުކުރުމުގެ މަސައްކަތްތައް ކުރިއަށް ދާކަމަށް އަޅުމެންނަށް މި ފެންނަނީ. އެހެންވީމަ، މީގަ ޑޮލަރ ލިބޭ ފަރާތްތަކުން ވެސް މާކެޓު ސަސްޓެއިން ކުރަން، އިކޮނޮމީއެއް ސަސްޓެއިން ކުރުމުގަ އެ ޒިންމާ އަދާ ކުރަން ޖެހޭ. އެ ޒިންމާތައް އަދާ ނުކުރެވޭކަން އަޅުމެންނަށް މިހާރު މި ފެންނަނީ. ފާހަގަކޮށްލަން. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު އަލީ ސުލައިމާން އިނގޭތޯ ރައްޔިތުންގެ ނޫހުގެ ފަރާތުން. މި ފުރަތަމަ އަޅުގަނޑު މި، އަނެއް، ގަވަނަ ވިދާޅުވި ވާހަކަފުޅަށް އެއްޗެއް ވިދާޅުވި މިސާލަކަށް، އަނެއް، ކޮންމެ ނޫސްވެރިޔަކަށް ދެ ސުވާލެއް ވިދާޅުވީމަ، ދެން ޕްރެސް ފަށައިގެން ގާތްގަނޑަކަށް 45 މިނިޓް މިދިޔައީ ތިބޭފުޅުންގެ ބްރީފިންގަ. އެހެންވީމަ، އެ ލިމިޓް ލީމަ ކުރަން ބޭނުންވާ އަސްލު ސުވާލުތަކެއް ނުކުރެވޭ. އިނގޭތޯ ޕެނަލްގެ އެބަ ތިއްބެވި ހަތަރު ބޭފުޅުން ވެސް. ދެން މި އެންމެ ފުރަތަމަ ސުވާލެއް ގޮތުން އަޅުގަނޑު ހަމަ އަނެއް މި ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، ދެންމެ އަނެއް ގަވަނަރ ވިދާޅުވެއްޖެ މި 20%އަށް، 20%ން 40%އަށް އިތުރުކުރާ ވާހަކަޔާ، މި އެއްމަސް ދުވަހަށް އެ ދީފައި މުއްދަތު ކުރުކުރާ ވާހަކަ. މިގޮތަށް މި ބަދަލު މި ގެނައީ ކޮން ފަތުރު ނޫނީ ޑޮލަރުގެ މި އާމްދަނީ ލިބޭ ފަރާތްތަކާ ނޫނީ އަނެއް ޓޫރިޒަމްގަ މަސައްކަތްކުރާ ފަރާތްތަކާ، މިސާލަކަށް، ރާއްޖޭގެ އެބަހުރި ހަމަ ގަވަނިން ބޮޑީސް ދެން އެމްއެމްއޭ، މި މަޓީ ކަހަލަ. އެހެން އެއްވެސް ފަރާތަކާ މަޝްވަރާ ކޮށްފަތޯ ގާނޫނަށް އެ ބަދަލު ގެންނަން ތި ހުށައެޅުއްވީ؟ އިނގޭތަ؟ ނޫނީ އެ ބަދަލު ތި ގެންނަވަނީ އެއްވެސް ފަރާތަކާ މަޝްވަރާ ކޮށްފަތޯ އޭގެން އަންނާނެ އިމްޕެކްޓަކީ ކޮބާކަން ބައްލަވާފަތޯ؟ މިހާތަނަށް އަޅުގަނޑުމެންނަށް ފެނުނީ މި ފައިނޭންސް ކަންތަކުގަ ވެސް މި ސަރުކާރުން ނެގި ހަމަ ކޮންމެ ފިޔަވަޅެއް އޭގެ އަނެއް ކޮޅަށް ޖެހިފަ އޮތްތަން. އިނގޭތޯ؟ ޖެހިގެން ހަމަ އެ އުނދަގޫ ސަރުކާރަށް ވެސް ޖެހިފަ އޮތްތަން. މިސާލަކަށް ބަލާ ކަމަށް ވެއްޖިޔާ، ސިނގިރޭޓްގެ ޑިއުޓީއަށް ގެނައި ބަދަލާ މި ހުރިހާ އެއްޗަކުން ވެސް ފެނުނީ އެކަން. އެހެންމަ ކޮން ފަރާތްތަކަކާ މަޝްވަރާ ކޮށްފަ، ކިހާވަރެއްގެ ރިސާޗެއް ހަދާފަ ތޯ އަނެއް ތި ނިންމުން ތި ނިންމެވީ؟ ހަމަ މިއަދު އޮފީހަށް ވަޑައިގެންފަ އެހެން ނިންމާލަން ހިތަށް އެރީމަ ނިންމާލީތޯ؟ އެ ނިމުނީތޯ؟ އިތުރު ސުވާލެއް އެބައޮތްތަ؟ އާދެ. ދެވަނަ ސުވާލު ކޮށްލަ، ނޫން ކޮށްލަ. ދެވަނަ ސުވާލަކީ މި، އަނެއް ޕެނަލްގަ ތިބޭފުޅުން ދެއްކެވި ވާހަކަފުޅުން، ހާއްސަކޮށް މިނިސްޓަރ އިހުސާން ދެއްކެވި ވާހަކަފުޅުން އަޅުގަނޑަށް ހަމަ އަޑުއަހަން އިންއިރު، މި ވިސްނުނީ މި ޑޮލަރުގެ މައްސަލަ ހައްލު ކުރަން މި އަނެއް އަޅާ ފިޔަވަޅު މި އަޅަން ދަނީ ރައްޔިތު މީހާއަށޭ. ޑޮލަރުން މުސާރަ ލިބޭ ރިސޯޓް މި ގަ އުޅޭ ކުދިންނާ މި މީހުން ޑޮލަރު މާރު ކުރާތީއޭ މި ކަން މި ހިނގަނީ. އެކަހަލަ މޭރުމަކުން އެކަމަކު އަނެއް މިނިސްޓަރ ވިދާޅުވީ ހަމަ ވަރަށް ސާފުކޮށް ވާހަކަފުޅު ދައްކަވަމުން. ގޯސްކޮށް އޭނަ ދެންމެ އިންޓަޕްރެޓް އެހެން ހައްދަވާ. އަޅުގަނޑުމެން އެންމެން ސާފު ދިވެހި ބަހުން ވާހަކަ ދައްކާ އެހާ ވަރަށް ސުލޭމާނު އޮޅިގެން ނުވާނެ. ނޫން، ނޫން. ވިދާޅުވީ، ޑޮލަރުން އާމްދަނީ ލިބޭ ފަރާތްތަކުން މާރުކުރާ ވާހަކަތަ؟ އެހެންމަ ޑޮލަރުން މުސާރަ ލިބޭ ފަރާތްތަކުން މާރުކުރާ ވާހަކަ އޭގެ ތެރޭގަ ޑޮލަރުން މުސާރަ ލިބޭ މީހާއަކީ ޑޮލަރުން އާމްދަނީ ލިބޭ މީހާއާ އެއީ ތަފާތު އެއްޗެއް އިނގޭތޯ؟ އެ ތަފާތު އެއްޗެއް. އޯކޭ، އޯކޭ. އެހެންމަ އެ ވާހަކަ އެގޮތަށް ވިދާޅުވިއިރު، މިނިސްޓަރަކަށް އަނެއް ވިދާޅެއް ނުވެވުނު ރިސޯޓް ޗޭނަކުން 4 މިލިއަން ޑޮލަރު ކަޅު ބާޒާރުގަ މާރުކޮށްފަވާ ކަމަށް ވިދާޅުވި. ކޮން ރިސޯޓް ޗޭނެއްތޯ؟ އެ ފަރާތުގެ ނަމާ ނުވަތަ އެ ގާނޫނާ ހިލާފަށް މަސައްކަތް ކުރާ ބަޔަކީ ކޮބާކަން ހާމަ ނުކުރެއްވެނީ ކީއްވެގެންތޯ؟ މި އަދި އިތުރު ސުވާލު ކުރަން ބޭނުން ފުރުސަތު ދެއްވިއްޔާ. އިނގޭ؟ މި ފުރަތަމަ ސުވާލު އަދި އަޅުގަނޑު މިއަދު އިރުއަރާފަ ކޮށްލިޔަކަށް އޮފީހަށް އައިސް ނިންމި ނިންމުމެއް ނޫން. ކުރިން އަޅުގަނޑު ދެންނެވި ގޮތަށް މީ ގަވަނަރ މުނައްވަރުގެ ހަމައެކަނި ވިޝަނެއް ނޫން. އިނގޭތޯ؟ މީ ގަވަނަރ އަލީގެ ވެސް، ގަވަނަރ ނަސީރުގެ ވެސް، ގަވަނަރ އަޒީމާގެ ވެސް ދިވެހި ރުފިޔާއިން ހުރިހާ ޓްރާންސެކްޝަންތަކެއް ހެދިގެން ދާނެ. މިކަމަށް އަދި ސުލޭމާން ގަބޫލު ކުރައްވާނެ. މި ދިވެހިރާއްޖޭގެ އެހެން ވެއްޖެޔާ މި ދިވެހި ރުފިޔާ މި ބޭނުން ނުކުރަންޏާމުން އެމްއެމްއޭ އުވާލަން ވެގެތޯ؟ އަޅުގަނޑު ގެވެސް ދާނެ. އަޅުގަނޑު ކަމެއް ނޫން ކޮންމެ މިތާ އެމްއެމްއޭ ކިޔާ ސެންޓްރަލް ބޭންކް ހަދާކަށް ނުޖެހޭނެ އިނގޭތޯ؟ ބައެއް ގައުމުތައް އެބަހުރި އިނގޭތޯ؟ ދިވެހި ރުފިޔާ ބޭނުން ކުރަން ބޭނުން ނެތިއްޔާމުން ހަމަ ކަރަންސީ ބޯޑެއް ހަދާފަވެސް ހަމަ ދެތިން ބޭފުޅުން ލާފަ ތިބޭ އިނގޭތޯ؟ އެހެންވީމަ ދިވެހި ރުފިޔާ ބޭނުން ކުރުމަކީ މިއަދު އަޅުގަނޑު އިރުއަރާފަ ކުރި ކަމެއް. މީ ސެންޓްރަލް ބޭންކްގެ އެންމެ އަސާސް. މަނިޓަރީ ޕޮލިސީ އުފެދިގެން ދާނީ ވެސް އޭގެ ތެރެއިން ދިވެހި ރުފިޔާ އޮންނަ ޑިމާންޑް އިތުރު ކުރެވިގެން. ދެން އަޅުގަނޑުމެން މި ގެންނަނީ މަޑުމަޑުން އަޅުގަނޑު ދެންނެވި 20% އަޅުގަނޑު މި ގެނެސް އަޅުގަނޑު އެ ދުވަސް އޭރު ދެންނެވިން އަޅުގަނޑުމެންނަށް މި މެނޭޖް ކުރަމޭ އަޅުގަނޑު ބަލާ އަޖުމަ ބެލުމަށްޓަކާ ފުރަތަމަ އަޅުގަނޑުމެން 20% އިންސައްތައިން ފެށީއޭ. އެހެން މިހާރު އަޅުގަނޑު ވިޝަންއަކީ 2030 އާ ހިސާބަށް 100% ދިވެހި ރުފިޔާއިން ހުރިހާ އެއްޗެއް މާރު ކުރެވިގެން ދާންޖެހޭނެ. ދިވެހި ރާއްޖޭގަ މިސާލަކަށް ބޭރު ފަތުރުވެރިޔަކު އައި ކަމުގަ ވިޔަސް އޭނަވެސް ހަމަ އައިސް ކައުންޓަރު ދަށަށް އައިސް ދިވެހި ރުފިޔާ މިސާލަކަށް ސުލޭމާން ވަޑައިގަންނަވާ މެލޭޝިޔާ ވަޑައިގެން ހަމަ ފުރަތަމަ ވެސް މާރު ކުރައްވަނީ މެލޭޝިޔާ ރިންގިޓަށް، އެހެން ނޫންތޯ؟ ޑޮލަރު ހިފައިގެން ނުދާނެ އިނގޭތޯ؟ ކޮންތާކުތޯ ޑޮލަރު ހިފައިގެން އުޅުނީ؟ އެމެރިކާއަށް ގޮސް އުޅެވިދާނެ އިނގޭތޯ؟ އެހެންވީމަ ދިވެހި ރުފިޔާއިން ހުރިހާ ޓްރާންސެކްޝަން ހެދުމަކީ މީ މިއަދަކު އަޅުގަނޑު އަލަށް އަރާ ކުއްލިއަކަށް ދައްކާ ވާހަކައެއް ނޫން. މީ އަބަދުވެސް އޮންނަ ދައްކާ ވާހަކައެއް. އެހެންވީމަ މީ އަޅުގަނޑު އަދި މި 40%ގެ އެނަލިސިސްއަކީ އަޅުގަނޑުމެން މިހާރު ފެށިގެން ވެސް ހަމަ ހަދަމުންދާ އެނަލިސިސްތަކެއް އިނގޭތޯ؟ އަދި މި މަޝްވަރާތައް ސަރުކާރާ ވެސް އަޅުގަނޑު މަޝްވަރާ ކުރަމުން ދާނެ ގޮސް ވަނީ ހަމަ އެގޮތަށް މަޓީއާ ވެސް މަޝްވަރާ ކުރިން. އަދި އިއްޔެ އަޅުގަނޑުމެން ވާނެ މި ވާހަކަތައް އިތުރަށް ވެސް ދަންނަވާފަ. ދެން ކީއްވެގެންތޯ އަޅުގަނޑު ކުއްލިއަކަށް އަނެއްކާވެސް މިކަން ކުރަން މި ޖެހޭ ސަބަބަކީ އަޅުގަނޑު ވަރަށް ސާފުކޮށް ދެންނެވިންތޯ؟ އެމްއެމްއޭ މިހާރު ރިޒާވަކަށް އަޅުގަނޑުމެންނަށް ޓީޓީއަށް މިސާލަކަށް ބޭފުޅަކު ވަޑައިގެންފި ކަމަކަށް ވާނަމަ އަޅުގަނޑުމެން ދެން 20%. އަދި މިހާރު އެ 20% ވެސް އަޅުގަނޑުމެންނަށް މި ފެނިގެން ދަނީ ބޭރުން ހަމަ ގޮސް އިންފޯމަލް މާކެޓުން މިހެން ނޫނީ ޕެރަލަލް މާކެޓުން މި ދަނީ ދެން ހުރި ބައި. އެހެން އެވެސް މިހާރު އަޅުގަނޑުމެން މި ގާނޫނު ގެންނަން އުޅޭތީއޭ ކިޔާ ބަހައްޓާފަ އަޅުގަނޑުމެން ފެނިގެން މި ދަނީ އެވެސް އެކި އެކައްޗަކަށް ޝަޓްޑައުން ކުރެވިގެން ދާތަން. އެހެންވީމަ އަޅުގަނޑުމެންނަކަށް މުޅި އިޤްތިޞާދުގެ ހުރި ހަރަކާތްތައް ހުއްޓިގެން ދާ ގޮތަކަށް ކަމެއް ނުބެހެއްޓޭނެ. އެހެން އަޅުގަނޑުމެންނަށް މިވަގުތު 40% އިތުރު ކުރަން މި ޖެހުނީ. މިސާލަކަށް އޭގެން ވެސް ނުވެންޏާމަ ހަމަ 100% ވެސް ދާން ވީގެތޯ؟ އެއީ އަޅުގަނޑުމެންނަށް އިޤްތިޞާދީ ހަރަކާތްތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ 100%އާ ހަމަޔަށް ދިޔުން މީ ސަރުކާރުން އަޅުގަނޑުމެންނަށް އެއްބަސްވަންޏާމު. އަޅުގަނޑު ހަމަ މިހާރު މި 100% ދާން. އެކަމަކު، 40% މި ގެންނަނީ ވެސް މަޑުމަޑުން މިކަން ޓޫރިޒަމް އިންޑަސްޓްރީއަށް ވެސް އަދި މި ބޭރުން އާމްދަނީ ލިބޭ ފަރާތްތަކަށް މި ޝޮކު އޮބްޒާވް ކުރުމަށް އަޅުގަނޑުމެންނަށް އެނގޭ އެއްފަހަރަކަށް މިކަމެއް ނުވާނެކަން. އެއީ އެތައް އަހަރެއްގެ ހުރި މަސައްކަތަކަށް ވާތީވެ. އެހެންވީމަ އަޅުގަނޑުމެން އިރުއަރާ ކޮށްލިޔަ ކުރި ކަމެއް ނޫން މީކީ. މީ އަޅުގަނޑުމެން ވަރަށް ދުވަސް މި ދިރާސާތައް ކުރަމުން ދާތާ. އަދި އަޅުގަނޑުމެންނަށް މިހާރު ފޮރިން އެކްސްޗޭންޖް ގާނޫނު ގެނައިމަ އަޅުގަނޑުމެންނަށް ފެނިއްޖެ މީގެ ތެރޭ ހުރި ހަދަލުތަކާ އެއްޗެއް އެއްކޮށް ހާއްސަ ގޮތެއްގަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ ފޮރިން އެކްސްޗޭންޖް ގާނޫނުން ކުރިން އަޅުގަނޑުމެންނަށް އިންޑަސްޓްރީ ތެރޭ ހާއްސަކޮށް ކޮވިޑަށް ފަހުގަ ބޭންކްތަކަށް މާރު ކުރަމުން ދަނީ އެންމެ 10% ގޭތޯ؟ އެންމެ 10%. މިހާރު އަޅުގަނޑު ވަނީ 21% އިތުރު ކުރެވިފަ. އަދި އަޅުގަނޑުމެންގެ އަމާޒަކީ މިވަރު އިތުރަށް އިތުރުކުރެވެން ދިޔުން. ހަމަ އެގޮތަށް އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ދިޔަ ދިވެހިރާއްޖޭން 5 ބިލިއަން ޑޮލަރު ގާތްގަނޑަކަށް އާމްދަނީ ހޯދިގެން ދާއިރު، 5 ބިލިއަން ޑޮލަރެއް ދިވެހިރާއްޖޭގެ ބޭންކިން ސިސްޓަމް ވެސް ވަދޭ ގޭތޯ؟ ގާތްގަނޑަކަށް އެބައުޅޭ 1.5 ނުވަތަ 1.6 ބިލިއަން ޑޮލަރު ބޭރުގަ އެބަހުރި. އެހެން އަޅުގަނޑުމެން ހަމައެކަނި ފޮރިން އެކްސްޗޭންޖް ގާނޫނަކަށް ނޫން އިސްލާހު މި ހުށަހެޅީކީ. ޕޭމަންޓް ސިސްޓަމް ގާނޫނު މި އިއްޔެ ރައީސް ތަސްދީޤު ކުރެއްވި ގާނޫނުގަ އޮންނާނެ ވަރަށް ބޮޑަށް ތަފްސީލުކޮށް ލިޔެފަ. ދިވެހިރާއްޖޭގެ ހިނގާ ހުރިހާ ޕޮސް މެޝިންތައް ވެސް ހުންނަން ޖެހޭނެ ދިވެހިރާއްޖޭގެ ލޯކަލް ބޭންކްތަކާ ގުޅިފަ. އެ އިސްލާހު މި ގެނައި ސަބަބަކީ ވެސް އެކަމަށްޓަކާ. އެހެން މިހިރީ މި ގާނޫނުތަކަކީ ސްޓްރަކްޗަރަލީ ފަހަރަކު އެއްޗެއް އަޅުގަނޑުމެން ގެނެސްގެން ވަށާ ޖެހޭ ގޮތަށް ކުރެވިގެން ދާނީ. ހަމަ އެގޮތަށް ސަރުކާރުން ޑެސްޓިނޭޝަން ޕްރިންސިޕަލް ގޮތުގަ ގެނައި އިސްލާހަކީ ވެސް ވަރަށް މުހިންމު އިސްލާހެއް. އެ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ވެއްޖެ، އަޅުގަނޑު ޕާސަނަލީ ގަބޫލު ކުރާ ގޮތުގަ ވެއްޖެ ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް 5 ބިލިއަނެއް ނޫން އެނގޭތޯ. މިވަރު މާ ގިނައިން އަޅުގަނޑުމެންގެ ޓޫރިޒަމް އިންޑަސްޓްރީ ނުވަތަ ފަތުރުވެރިކަމުގެ ދާއިރާއިން ވެސް އަޅުގަނޑުމެންނަށް އެބަ ލިބޭ. އޭގެ ތެރެއިން ވަރަށް ބޮޑު ބައެއް މިހިރީ ޕާކް ކުރެވިފަ ބޭރުގަ. މިކަން އިސްލާހު ކުރުމަށްޓަކާ ހަމައެކަނި މި ގާނޫނު އިތުރަށް އަޅުގަނޑުމެން ބޭންކިން ގާނޫނު އިސްލާހު ވެސް ކުރަން އެބަޖެހޭ. އެވެސް މިދަނީ އަޅުގަނޑު މަސައްކަތްތަކެއް ކުރަމުން. އެ ބޭންކިން ގާނޫނު އިސްލާހު ކުރަންޖެހޭ ސަބަބަކީ މިސާލަކަށް ރިސޯޓެއް ހަދަން ޖެހޭއިރު މިހާރު މިވާ ގޮތަކީ ރިސޯޓަށް ބޭނުންވާ ފައިނޭންސިން އަޅުގަނޑު ޑޮމެސްޓިކް ބޭންކްތަކުން ނުދެވޭ. އެހެން ބޭންކިން ގާނޫނު އިސްލާހު ކުރެވި ރާއްޖެ ވަރުގަދަ ބޭންކްތައް ގެނެވި އެ ލޯނުތައް ދެވިގެން އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ ވާނެ. މިހާރު ރާއްޖޭގަ ވާ ގޮތަކީ މިތިބި ބްރާންޗްތައް. ބްރާންޗްތަކުން މި ހަދާ ގޮތަކީ ދިވެހި މާކެޓުގަ މި ހުރިހާ ރިސޯޓްތަކަކުން މި ލިބޭ އާމްދަނީ އެބޭފުޅުން ބޭރަށް އެ ގެންދަނީ. އިނގޭތޯ؟ ކުރީ ދުވަސް އަޅުގަނޑު ހަމަ ސްޕީޗެއްގަ ދެންނެވި މިދިޔަ 5 އަހަރު ތެރޭގަ 200 މިލިއަން ޑޮލަރު ބޭންކްތަކުން މިހިރި ބްރާންޗްތަކުން އެހެރީ ބޭރުކޮށްފަ އިނގޭތޯ؟ ބޭރުކޮށްފަ އެހެރީ ރާއްޖޭން ބޭރަށް. މިސާލަކަށް ރާއްޖޭގެ އެ ޑޮލަރު ހިފެހެއްޓޭނަމަ، އަޅުގަނޑުމެން ސިސްޓަމް ތެރެއިން ދައުރުވެގެން ދާނެ. އެހެންވީމަ އިސްލާހުތައް އަޅުގަނޑު މި ގެންނަނީ އެއްދުވަހުގެ އިރު އަރާފަ ކިޔަން ވަރަށް ބޮޑަށް ދިރާސާތަކެއް ކުރެވިގެން އަޅުގަނޑުމެން މި ކުރަނީ. ދެން ދެވަނަ ސުވާލަށް މިސްޓަރ އިޙްސާނަށް ދާނެ. އާދެ. އަޅުގަނޑަށް ހީވަނީ އަނެއް މި އާދެ، މި ސުލޭމާން ދެންމެ ސުވާލު ކުރެއްވިއިރުގަ ފާހަގަކުރައްވައިފި، މި އަޅުގަނޑުމެން މި އެލޫޑް ކުރަނީކީ މުސާރައިގެ ގޮތުގަ ފައިސާ ލިބޭ މި ހާއްސަކޮށް ދިވެހި ރައްޔިތުންގެ ވާހަކައެއް ނޫން މި ދައްކަނީކީ. ދިވެހިރާއްޖޭގަ މި ޓޫރިޒަމް އިންޑަސްޓްރީގެ ހާއްސަކޮށް މުސާރަ ލިބޭ ކުދިންގެ އާމްދަނީ 20އަކަށް 30އަކަށް މިލިއަން ޑޮލަރު މަހެއްގެ މައްޗަށް މިސާލަކަށް. އެ ނޫން، އަޅުގަނޑު ދެންމެ މިސާލެއް ގޮތުން މި ދެންނެވީ ހަތް އެކްސްޗޭންޖުން ހަމައެކަނި ފާއިތުވެދިޔަ 9ވަރަކަށް މަސް ދުވަސް ތެރޭގަ 70 މިލިއަން ޑޮލަރު މާރުކޮށްފަ ހުއްޓޭ. އެހެންވީމަ އެއީ އެ ކުދިންގެ ވާހަކައެއް ނޫން މި ދައްކަނީ. އެ ކުދިންގެ ވާހަކަ އަޅުގަނޑު ގެނައީ ނުވަތަ މުސާރައިން އާމްދަނީ މި ޑޮލަރުން ލިބޭ ކުދިންގެ ވާހަކަ މި ގެނައީ ސަބަބަކީ، އެބޭފުޅުން ވެސް ބްލެކް މާކެޓުގަ މާރު ކުރީމަ އެ ކުރެވެނީ އެނގިގެން ވެސް ނޭނގި ތިބެ ކުރިޔަސް ކުށެކޭ ދަންނަވަން ވެގެން. އެކަމުން ބަރީއަވާށޭ އަޅުގަނޑުމެން އެންމެން ވެސް. އެއްގޮތަކަށް އެބޭފުޅުންނަކީ މިއަށް ކޮންޓްރިބިއުޓް ކުރާ ފަރާތަކެއް ނޫން މި ދަންނަވަނީ. މިއަށް މި ކޮންޓްރިބިއުޓް ކުރަނީ ޑޮލަރުން އާމްދަނީ ހޯދާ ދިވެހިރާއްޖޭގެ ބޮޑެތި އިންވެސްޓް ކޮށްގެން ތިބޭ ފަރާތްތަކާ، އިންވެސްޓް ކުރުމަށްޓަކާ ޑޮލަރު ގެންނަ ފަރާތްތަކުން ހިދުމަތް ހޯދާގެން މިދޭ ފައިސާއިންނަށް. އިނގޭތޯ؟ ތަފާތު އެނގިވަޑައިގެންފި ދެއްތޯ؟ ކިތަންމެ ކުޑަ ނަމަވެސް، އެއްވެސް ފަރާތަކުން އެނގިގެން ވިޔަސް ނޭނގި ވިޔަސް، ކުށެއް ނުކުރާށޭ، ކުށަށް އަރާ ނުގަންނާށޭ. އެއީ އަޅުގަނޑުގެ ނަސޭހަތަކީ. އެހެންވީމަ އެ ދޭތި ޑިސްޓިންކްޓް ކޮށްލަ ދެއްވާތި ވަރަށް ބޮޑަށް. ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑު ހަމަ ތަކުރާރުކޮށް ފާހަގަކުރޭ، ސުލޭމާނާ އަޅުގަނޑުމެން މި ދައްކާ ވާހަކަ ނެގޭ ގޮތް ތަފާތުވޭ ވަރަށް ގިނަ ފަހަރަށް. އެހެންވީމަ އޭތި އަޅުގަނޑުމެން ޖެހޭނެ ރަނގަޅުކުރަން. މީގަ އޮޅިވަޑައިގަންނަވާ ކަމަށް ވެއްޖެއްޔާ ސާފުކޮށް ސުވާލު ކުރީމަ އަޅުގަނޑު ހަމަ ވަރަށް ސާފުކޮށް އެނގޭ ވަރަށް ޖަވާބު ދޭނަން. ކްލިއާލީ އަދިވެސް އެއްފަހަރު ދަންނަވަން. އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިފަ މިއިން އެއްޗަކީ ބެލި ބެލުމުން ރާއްޖެއަށް އާމްދަނީ އެތެރެ ކުރާ ފަރާތްތައް، ހާއްސަ ގޮތެއްގަ ޓޫރިޒަމް އިންޑަސްޓްރީގަ މަސައްކަތް ކުރާ ފަރާތްތަކާ، އެކި އެކި ހިދުމަތްތައް ބޭރުކުރައްވާ ފަރާތްތަކާ، މި ފަރާތްތަކުން ލިބޭ ޑޮލަރުން ބައެއް ބްލެކް މާކެޓަށް ދާކަން އަޅުގަނޑުމެންގެ މިހާތަނަށް ބެލި ބެލުމުން ވަރަށް ސަރީހަ ގޮތެއްގަ ފެންނަން އެބަހުއްޓޭ. ދެން އޮތީ އެފަރާތުން ނަންތައް ހާމަ ނުކުރުން. ނަންތައް ހާމަކުރުމަކީ ހުރިހާ ކަމަކު އޮތް ހައްލެއް ނޫން. އަޅުގަނޑުމެންގެ ޓާގެޓެއް ނޫން، ނުވަތަ އަޅުގަނޑުމެންގެ އޮބްޖެކްޓިވްއެއް ވެސް ނޫން، ވަރަށް ގިނަ ބަޔަކު ކުށްވެރިކޮށްގެން އަބަދުވެސް މީހުން ޖަލަށްލުމަކީ. އެއެއް ނޫން. ބޭނުންވަނީ މި ކަން ހިނގާ ގޮތް މީހުންނަށް ވެސް ކިޔާދީ އެވެއާ ވެފަ، ގާނޫނާ ގަވާއިދާ ހިލާފަށް އުޅޭ ފަރާތްތަކާ ދޭތެރޭގަ ފިޔަވަޅު އެޅުން. ގާނޫނާ ގަވާއިދާ ހިލާފަށް ފިޔަވަޅު އަޅަމުން ދާއިރުގަ ނަން ހާމަ ކުރަން ޖެހޭ ހާލަތްތައް އައިމަ އެ ނަން ބަރާބަރަށް ހާމަ ކުރާނެ އަޅުމެން. އިނގޭތޯ؟ އެ ހާލަތަށް އައިމަ ކުރާނެ. އެކަމަކު ހަމަ ކަމެއް ފެންނައިރަކަށް މީހުންގެ ނަން ހާމަ ކުރުމަކީ އެއީ ހެދިފަ އޮންނަ އުސޫލެއް ނޫން. އުސޫލުގެ ތެރެއިން ހާމަކުރަން އިންނަ މިންގަނޑާ ހިސާބަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ހިސާބުން ނަން އަޅުގަނޑުމެން ހާމަކުރާނެ. އެކަމަށް އެއްވެސް ވަރަކަށް ޖެހިލުމެއް ވެސް ނުވާނެ، ފަހެއް ވެސް ނުޖެހޭނެ އަދުގެ ސަރުކާރަކު. އިނގޭތޯ؟ ޝުކުރިއްޔާ. އެހެން ބޭފުޅެއް؟ އަޅުން ތީރު މަރިޔަމް އިނގޭތޯ؟ ވޯލްޑް ބޭންކާ އައިއެމްއެފް ލަފާކުރުންތަކުން ދައްކާ ގޮތުގަ 2026 ވަނަ އަހަރުގެ ޖީޑީޕީ ކުރިއަރާ މިންވަރު 0.7%އާ 1%އާ ދެމެދުގެ މިންވަރަކަށް މިވަނީ ވަރަށް ބޮޑަށް ދަށްވާނެ ކަމަށް ލަފާކޮށްފަ. މިކަން ގުޅިފަ މިވަނީ މެދުއިރުމަތީގެ މައްސަލަތަކާ ގުޅިގެން ފަތުރުވެރިކަމަށް އައިސްފަވާ ހީނަރުކަމާ، ފްލައިޓްތައް ކެންސަލްވުމާ އަދި ތެލާ އިމްޕޯޓް މުދަލުގެ އަގުބޮޑުވުމާ. ފަތުރުވެރިން އަންނަ މިންވަރު އެއްވަރެއްގަ ހިފެހެއްޓުމަށް ބޭރު ފައިސާއިން ލިބޭ އާމްދަނީ ރައްކާކުރުމަށް އަދި ޑޮލަރު ލިބުމުގަ ދިމާވެފަވާ ބޮޑު ދަތިކަމަށް ބޭނުން ކުރެވޭ ރިޒާވް ދަށްވުމާ، ކަޅުބާޒާރުގަ ޑޮލަރުގެ އަގު ބޮޑުވުން ހިމެނޭ ގޮތަށް ލުޔެއް ހޯދުމަށް ސަރުކާރުން އަޅަމުންދަނީ ކުރު މުއްދަތެއްގެ ކޮންކަހަލަ ހަރުދަނާ ފިޔަވަޅުތަކެއްތޯ؟ އާދެ، ޑޮލަރުގެ މައްސަލަ ހައްލު ކުރުމަށް އަދި ދައުލަތުގެ ކުރިން ވެސް ފާހަގަކުރައްވާ ޓޫރިޒަމްގެ އެރައިވަލް ދަށްވެއްޖެ، ގާތްގަނޑަކަށް 30% ވަރު ދަށްވެއްޖެ މި ހަނގުރާމަޔާއެކު. ހަމަ އެގޮތަށް އަޅުގަނޑުމެންގެ ހަރަދުތައް ވެސް ތެލާ އަދި ކާޑުގެ ބާވަތްތަކަށް ކުރަންޖެހޭ ހަރަދުތައް ވެސް ވަރަށް ބޮޑަށް އިތުރުވެގެން ދިޔަ ހިނގައްޖެ. ވާހަކަ ދެކެވިއްޖެ ދެގުނަ އިތުރުވެގެން ދިޔަ ކަމަށް. އެހެން ވަރަށް ބޮޑު އަޅުގަނޑުމެން ލިބޭ ފައިސާގެ ވަރަށް ބޮޑު އަދަދެއް އެބަ ޖެހޭ މިހާރު ހޭދަކުރަން ތެލާ ކާޑުގެ ބާވަތްތައް ގެނައުމަށް. އެހެންވެ ދެކޮޅުން ވެސް އެ ރެވެނިއު ސައިޑުން ދަށްވެފަ، ހަރަދުގެ ބައި މި މައްޗަށް ގޮސް މިއޮތީ. އެހެންވީމަ، މިކަމަށް ހައްލު ހޯދުމަށް އަޅުގަނޑުމެން ހަރަދު ކުޑަކުރުމުގެ މަސައްކަތްތައް ވެސް އެބަ ކުރެވޭ. ހަމަ އެއާއެކު ދައުލަތުގެ ރެވެނިއު އިތުރު ކުރުމުގެ މަސައްކަތްތައް ވެސް އެބަ ކުރެވޭ. އެހެން ގަވަނަ ފާހަގަކުރައްވާފި ޑެސްޓިނޭޝަން ޕްރިންސިޕަލްސްތައް ތައާރަފް ކުރެވޭ. މިހާރު އެ ގާނޫނު ތައާރަފް ކުރުމުގެ މަސައްކަތް ގާނޫނު މިހާ މަޖިލީހުގެ މިއޮތީ. އެހެން އެ ގާނޫނުގެ ދަށުން ރާއްޖޭގެ ހުރި ސަރވިސްއެއް ދުނިޔޭގެ ކޮންމެ ތަނެއްގަ ވިއްކި ނަމަވެސް، އެފަރާތަކުން ރަޖިސްޓްރީކޮށް، ރާއްޖޭގަ ދައްކަން ޖެހޭ ޓެކްސެއް ދައްކަން ޖެހޭ، ބޮޑަށް ޖީއެސްޓީ ދައްކަން ޖެހޭ. އެހެންވީމަ، އެ ގާނޫނާ އެކު އަންނަ ބަދަލާ އެކު، މި ޓޫރިޒަމް ސެކްޓަރގަ މި ބޭރުގަ ރާއްޖޭގެ އެނދު ވިއްކާ ފަރާތްތަކާ، ހާއްސަކޮށް ރާއްޖޭގެ އެނދު ބޭރުގަ ވިއްކާ ފަރާތްތައް މި އަޅުމެންނަށް އިނގޭނެ އަޅުމެން އަބަދުވެސް ދައްކާ ވާހަކައެއް މި ރާއްޖޭގަ މި ޑިކްލެއާ ކުރަނީ އަސްލު މާކެޓުގަ ވިއްކާ އަދަދަށްވުރެ އަދަދާ ބަލާއިރު ފްރެކްޝަން ގިނަ ބޮޑެތި ޗެއިންތަކުންނާ އަދި ބައެއް އިންޑިވިޖުއަލް އޮޕަރޭޓާސް ވެސް ރާއްޖޭގަ މި ޓެކްސް ދައްކާ ވަރާ އެމީހުން މާކެޓުގަ ހުންނަ ރޭޓްސްތައް ވަރަށް ބޮޑު ތަފާތުތަކެއް އެބަ ހުރޭ. އެހެންނޫންތޯ؟ އެހެންވީމަ މިހާރު މި ގެނެވޭ ބަދަލުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް މިހާރު ރާއްޖެ 100 ޑޮލަރަށް ބައެއް ފަހަރަށް އެބަ ހުރޭ ރާއްޖޭގެ ޑިކްލެއާ ކޮށްފަ. އެކަމަކު ބޭރުގަ އަޅުގަނޑުމެންނަށް ފެނޭ ބުކިން އިންޖިންތަކުން އެ 1000 ޑޮލަރަށް ނޫން 2000 ޑޮލަރަށް ހަމަ އެ އެނދު ވިއްކޭތަން. އެފަދަ ހާލަތްތަކުގަ އަޅުގަނޑުމެންނަށް އެ ވިއްކާ އަގަކުން ޓެކްސް ނެގުމުގެ ފުރުސަތު ލިބިގެންދާނެ. އެހެންމަ ހަރަދު ކުޑަކުރުމުގެ ވާހަކަތައް ދެކެވޭ ގޮތަށް ދައުލަތުގެ އާމްދަނީ އިތުރުކުރުމުގެ ވާހަކަތައް ވެސް އެބަ ދެކެވެމުންދޭ. އެހެން އެއީ އަޅުމެން މިހާރު އެގޮތަށް އެކި ގާނޫނުތަކަށް ބަދަލުތަކެއް ތައާރަފް ކުރުމުގެ މަސައްކަތް މިދަނީ ކުރަމުން. ސައީދު އެއްޗެއް ވިދާޅުވަން. މި ސުވާލުގެ މި އާ މާކެޓްތަކަށް މި ފަތުރުވެރިކަން އިތުރު ކުރުމަށް އަދި ރާއްޖޭގެ އިޤްތިޞާދުގަ މިހާރު ޝައްކެއް ނެތް އެންމެ ބޮޑު އިންޑަސްޓްރީއަކީ ޓޫރިޒަމް އިންޑަސްޓްރީ. އަޅުގަނޑުގެ ވާހަކައިގެ ތެރޭގަ ހަމަ މި ކުރިން ވެސް ދަންނަވާދިން، މިއަހަރުގެ ތެރޭގަ ވެސް ހަމަ އިތުރު އެއާލައިންތައް ގެނައުމުގެ މަސައްކަތް އެބަ ކުރެވޭ. އަދި އޭގެ ނަތީޖާ ވެސް އަންނަނީ ހަމަ ހެޔޮ ގޮތުގަ ބައްދަލު ކުރަމުން. އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ އިއްޔެ މިނިސްޓަރ އަމީން ވިދާޅުވި، މިއަހަރުގެ ތެރޭގަ އިތުރު ތިނެއް ނުވަތަ ހަތަރު އެއާލައިނެއް އަންނާނެ ވާހަކަ މުޅިން އަލަށް. އިނގޭތޯ؟ އެއާޕޯޓުގެ މަސައްކަތް އެވަނީ މި ސަރުކާރުން ރައީސް ހުވާކުރެއްވުމަށްފަހު، މި ހާއްސަ މަސައްކަތެއް ގޮތުގަ ކެބިނެޓުގަވެސް ވިދާޅުވި، އަދި އެމްއޭސީއެލްގަވެސް ވިދާޅުވި ޕްރޮޖެކްޓް ނިންމާށޭ. އިނގޭތޯ؟ ހުރި ހިސާބެއް އެނގިވަޑައިގަންނަވާނެ 2010 ވަރަކަށް އަހަރު ވެއްޖެ ގާތްގަނޑަކަށް އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ އެ މަސައްކަތް ފެށިގެން މިހާ ހިސާބަށް އައި އިރުގަ. މާފު ކުރައްވާތި. މި މިހާތަނަށް އަޅުގަނޑުމެންނަށް ސަރުކާރު ހަވާލުވިއިރުގަ މި އެއާޕޯޓުގެ ޓާމިނަލްގެ މަސައްކަތް އޮތީ ނުނިމި. ދެން މި އެންމެ އިސްކަން ދެއްވި އެއް ޕްރޮޖެކްޓުގެ ވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ. އިނގޭތޯ؟ އެއީ އެއާޕޯޓް. އެއީ ފަތުރުވެރިކަމުގެ މި ރާއްޖެއަށް ސްޓްރަކްޗަރަލީ އޮތް އެންމެ ބޮޑު ގޮންޖެހުމަކީ މައި ދޮރާށި އިފެކްޓިވްކޮށް ބޭނުން ކުރަން ޖާގަ ލިބިފަ ނެތުން. އެކަން އިރާދަކުރެއްވިޔާ އެ މައްސަލަ ހަމަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކޮށްގެން ހައްލު ކުރެވި މިހާރު އެއާޕޯޓް އޮތީ ފުލް އޮޕަރޭޝަން. ދެން ހަމަ އެއާ އެއްކޮށް ކަނޑުމަގުން މުދާ ގެނައުމުގަ ވެސް އޮތް އެންމެ ބޮޑު ހުރަހަކަށް ވެފަ މިއޮތީ މާލޭގަ މި އިންނަ ހަމަ ކުޑަކުޑަ ތަންކޮޅެއްގަ މޯލްޑިވްސް ޕޯޓްސް އޮތޯރިޓީ ހިންގާގެން ބަނދަރެއް ހަދާގެން، ފަހަރަކު ބޯޓެއް ކައިރިކޮށްގެން، ހަތަރު ބޯޓު ކިއުގަ ބާއްވާގެން، މި ކޮލަމްބޯއާ މި ދޭތެރޭގަ ޝަޓުލް ކުރާ މައްސަލަ. މީކީ މިއަދަކު އުފެދުނު މައްސަލައެއް ނޫން. މިއަދަކު އިއްޔެއަކު އުފެދުނު މައްސަލައެއް ނޫން. 40-50 އަހަރު ވެގެން ދިޔައީ މި ވަރެއްގަ މިކަން އޮންނަތާ. އެހެން މިހާރު އަނެއްކާ މިއަންނަ އަހަރުގެ ނޮވެމްބަރަށް މާލޭ ވިޔަފާރި ބަނދަރު މި ތިލަފުއްޓަށް ބަދަލުކުރުމުގެ މަސައްކަތް މިދަނީ ވަރަށް ބާރަށް ކުރިއަށް. އިނގޭތޯ؟ ވަރަށް ބާރު ސްޕީޑު ކުރިއަށް. މިއަހަރުގެ އޮކްޓޫބަރުގެ ސޭ ކުރިއެރުންތަކެއް ލިބި، އަންނަ އަހަރު ނޮވެމްބަރަށް އިރާދަކުރެއްވިޔާ ޕޯޓު ނިމި، އަދި 2028 ވަނަ އަހަރަށް ދާންވާއިރު ފުލް މި އޮޕަރޭޝަން، އެއީ އަތޮޅު ފިހާރަތަކާ، ގުދަންތަކާ، މި ސްޓޯރޭޖްތަކާ، މި ހުރިހާ ކަމެއް މާލެއާ ވެސް އިންޓަގްރޭޓް ވެގެން، އަތޮޅު ފިހާރަތައް ވެސް ތިލަފުއްޓަށް ބަދަލު ކުރެވިގެން، ގުދަންތައް ވެސް ބަދަލު ކުރެވިގެން، ޕޯޓާ ކަސްޓަމްއާ ކަސްޓަމް އޮޕަރޭޝަންތަކުގެ ތެރޭގަ ޕޯޓުގެ ހިދްމަތްދޭ ބައިތަކާ، އަދި މި ހުރިހާ ކަމެއް މި ޖުމްލަކޮށް ބަދަލު ކުރެވިގެން ވަށާޖެހޭ ގޮތަކަށް މިކަން ކުރަން ރައީސް ވަނީ ޓާސްކް ފޯސްއެއް އެކުލަވާލާފަ، އެ މަސައްކަތް ގާތުން ބެލުމަށްޓަކާ އަދި ޕޯޓަށް މި މަސައްކަތް ކުރުމަށްޓަކާ ހަމަ މިކަމާ ގުޅޭ ހުރިހާ ފަރާތްތަކަކަށް ވަކިވަކި މެންޑޭޓްތަކެއް އެހެރީ ދެވިފަ. މަސައްކަތް އަޅުގަނޑުމެން މިދަނީ ޑެއިލީ މޮނިޓަ ކުރަމުން. މީގެ ބޭނުމަކީ ރާއްޖެއަށް އަންނަ ބޯޓުފަހަރުތައް ވީހާ އަވަހަކަށް މުދާ ބޭލި، މި ރާއްޖޭގެ އިޤްތިޞާދުން އެޅިފައި ބޮޑެތި ހުރަސްތައް ނައްތާލުން. އެހެންވެ ވަރަށް ގިނަ މަސައްކަތްތަކެއް މިދަނީ ހަމަ ސަސްޓެއިންޑް އިކޮނޮމީއެއް ދެމެހެއްޓުމަށްޓަކާ، ގާއިމް ކުރުމަށްޓަކާ ކުރަމުން. އިނގޭތޯ؟ އެހެންވީމަ، މި އޮތް ދަތިތަކުގެ ތެރޭގައި އަޅުގަނޑު ހަމަ ވާހަކައިގަ ދެންނެވިން، މީގެ ޖުމްލަ ބޭނުމަކީ ރައްޔިތުންނަށް ދިމާވާ ތަކްލީފްތައް، މި އެއީ މުދާ ގެނައުން ކަމުގަ ވިޔަސް، އަދި އެއާޕޯޓް ބޭނުން ކުރުމުން ކަމަށް ވިޔަސް، އަދި ރާއްޖޭން ބޭރަށް ފުރައިން ދާ އިރުގަ ރާއްޖޭން މި ސިއްހީ ބޭނުމަކަށް ނުވަތަ ކިޔެވުމުގެ ބޭނުމަކަށް ދާއިރުގަވެސް އެއްވެސް ކަހަލަ ދައްޗެއް ދިމާވާ ކަމަށް ވަންޏާ ޖުމްލަ މުޅި މައްސަލައެއް އެޑްރެސް ކުރުން. އިނގޭތޯ؟ އެއީ ސަރުކާރުގެ މަޤްޞަދަކީ. އެއީ ރައީސުލްޖުމްހޫރިއްޔާގެ ހަމަ ހުރިހާވެސް މަސައްކަތެއް ގުޅިފަ އޮތް ހިސާބަކީ. ރައްޔިތުންނަށް ދިމާވާ މައްސަލަތަކުގަ ހައްލު ހޯދަދިނުން. ޝުކުރިއްޔާ މިނިސްޓަރ. އެހެން ބޭފުޅެއް އެބައިން އަދި ދިހަވަރަކަށް މިނިޓް އިނގޭތޯ؟ އާދެ، އަޅުގަނޑު އަޝްވާގް އިނގޭތޯ ރަސް އޮންލައިންގެ ފަރާތުން. އަޅުގަނޑު ސުވާލަކީ މި ދުނިޔޭގެ ބާޒާރުގަ އަނެއް މި ތެލާ ކާބޯތަކެތީގެ އަގު އުފުލުމުން ރައްކާތެރިވުމަށް އަނެއް މި އެހެން ޤައުމުތަކުން ތަކެތި އެތެރެކުރުމަށް މިހާރު ކުރަމުންދާ މަސައްކަތުގެ ތަފްސީލެއް ދެވިދާނެތޯ މިނިސްޓަރ ސައީދު؟ ގަވަނަރ ޕްރެސް. އާދެ، މި ގަވަނަރގެ ޕްރެސް ކޮންފަރެންސެއް ދެން ނަމަވެސް، މި އެތެރެކުރާ މުދަލުގެ ވާހަކަ އެއްސެވީމަ، އަޅުގަނޑުމެން މި ފުރަތަމަ ސުވާލު ތަން ނިންމާލަން އަޅުގަނޑު ނޯޓް ކޮށްލާނަން ތި ސުވާލު. އިނގޭތޯ؟ އެވެނަސް މި އަޅުގަނޑު އަނެއް އިތުރުކޮށްލާނަން އަދި އެއްޗެއް އަނެއް މި ނޭޝަނަލް ފުޑް ސެކިއުރިޓީ، ނޭޝަނަލް ސްޓޯރޭޖް ކެޕޭސިޓީ އިތުރުކުރުމަށް ކުރާ މަސައްކަތުގެ އަޕްޑޭޓެއް ވެސް. ދެ ސުވާލު ތި ކުރެއްވީ. ދެން އަނެއް ދެވަނަ ސުވާލަކީ، ދެވަނަ ސުވާލު އިހުސާނަށް ކޮށްލާނަން މިނިސްޓަރ. ކޮށް ނިންމާލަން. އާދެ، މި ސީރިއާގަ އަނެއް މި ކޭމްޕްތަކު ތިބި ދިވެހި، ސީރިއާ ކޭމްޕްތަކު ތިބި ދިވެހި ރައްޔިތުން، ދިވެހި އާއިލާތައް އަނބުރާ ގައުމަށް ގެނައުމަށް މިހާރު ކުރަމުންދާ މަސައްކަތަކީ ކޮބައިތޯ؟ އޭގެ ތަފްސީލެއް ދެވިދާނެތޯ؟ އަޅުގަނޑަށް ރަނގަޅީ އަސްލު މިއަދުގެ މައުޟޫޢާ ބެހޭގޮތުން ކުރެއްވިއްޔާމަ، ދެން މިކޮށް މިނިސްޓަރ އިޙްސާން ބޭނުންފުޅުވެއްޖެ ސުވާލަށް ޖަވާބު ދެއްވިޔަސް މައްސަލަ ދެން އިޤްތިޞާދީ ސުވާލެއް ފުރަތަމަ ކުރައްވާފަ އޮތީމާ އެ ސުވާލު މިނިސްޓަރ ސައީދު ކުރުކޮށްދެއްވާ ޖަވާބު ދެއްވާ. ގަވަނަ، މި ފުޑް ސެކިއުރިޓީގެ މަސައްކަތް ހަމަ ވަރަށް ބާރަށް ކުރިއަށްދާ މަސައްކަތެއް ރާއްޖޭގެ، އަޅުން ދެންނެވި 23 ބާވަތުގެ އެތެރެކުރުން އެކަންޏެއް ނޫން. ދެންމެ އަޅުގަނޑު ހަމަ މި ވާހަކަ މި ނިންމާލީ ޕޯޓު ގާއިމް ކުރެވޭއިރުގަ ޕޯޓުގެ މި ގުދަންތަކާ ކޯލްޑް ސްޓޯރޭޖްތަކާ އަދި ޑްރައި ފުޑްސް ގުޑްސް ބެހެއްޓޭނެ ގޮތަށް އިންތިޒާމްތައް މި ހަމަޖައްސަނީ. އެހެންވީމަ، މާލޭ ބަނދަރުގެ މިހިރަ ހުރިހާ އޮޕަރޭޝަނެއް 2027 އިރާދަކުރެއްވިޔާ ނޮވެމްބަރު އަންނައިރުގަ އަދި 2028 މި އަންނައިރުގަ ފުލް އޮޕަރޭޝަން އެއްކޮށް ނިމި، މި ހަމަ މާލޭގެ މިއޮއް ކާރުބާރު ބޮޑު ސަރަހައްދުތަކަށް ވަރަށް ބޮޑު ލުޔެއްވެސް ލިބިގެންދާނެ. އަދި އެއާ އެއްކޮށް މި ހަމަ ސަސްޓެއިންޑް ގޮތަކަށް، ދެމެހެއްޓެނިވި ގޮތަކަށް ސްޓޯރޭޖުގެ މައްސަލަ ވެސް ހައްލުވެގެން ދާނެ. އިނގޭތޯ؟ ދެން މިއާ އެއްކޮށް ރާއްޖޭގެ މި 20 އަހަރުގެ ޕްލޭން އެކުލަވާލާއިރުގަ މެއިން ޒޯންތަކެއް ވެސް ކަނޑައެޅިގެން އަންނަނީ. ކޮން ޒޯންތަކެއްގަތޯ މި ރީޖަނަލް ހަބްސް މި ހުންނަނީ، ސެންޓާތައް ހުންނަނީ. އެ މަސައްކަތްތައް ވެސް އެބަދޭ ކުރިއަށް. ދެން ހަމަ ތި ވިދާޅުވި ވާހަކަފުޅަކީ މިކަހަލަ ވަގުތެއްގަ މާގިނަ ވަގުތުތަކެއް ނަގައިގެން އަޅުގަނޑު ކިޔާދޭން ރަނގަޅު ވާހަކަޔަކަށް ނުވެދާނެ. އަޅުގަނޑު ހީވަނީ މިއަދުގެ މައުޟޫއަށް އަޅުގަނޑުމެން ދިޔުން ކަންނޭނގެ ބޮޑަށް ބުއްދިވެރިވާނެ. ޝުކުރިއްޔާ ގަވަނަރ. މި ދެވަނަ ސުވާލު ދެން ފަހުން މިނިސްޓަރ އެހެން މަޖިލީހަކަށް އަޅުގަނޑު އެހެން ސުވާލެއް އެބައޮތްތޯ؟ އަދި އެބައުޅޭ އިނގޭތޯ ގާތްގަނޑަކަށް 5 ވަރަކަށް މިނިޓް. ވަރަށް ރަނގަޅަށް އަޅުގަނޑު މިއަދުގެ މައުޟޫއާ އެމްއެމްއޭގެ މި ކުރަމުންދާ މަސައްކަތާ ވެސް ގުޅުވާލާ ކުރެއްވިއްޔާ އިނގޭތޯ. އަޅުގަނޑު ޝާމާ އިނގޭތޯ ރާއްޖެ ޓީވީން. އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލު މިނިސްޓަރ ޒަރީރާ ކޮށްލަން ބޭނުންވަނީ، މި ރައްޔިތުންނާއެކު މި ނަމުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުން 27 މާޗް 2025ގަ ކުރިއަށް ގެންދިޔަ ޕޮޑްކާސްޓްގަ ރައީސް މުއިއްޒު ވިދާޅުވެފަ އެބަވޭ، މި ދެއްކެވި ވާހަކަފުޅުން މި ޑޮލަރުގެ ކަޅުބާޒާރަކީ ސަރުކާރުން ބަލައިގަންނަ އަދި ރަސްމީ މުއާމަލާތްތައް ހިންގަމުންދިޔަ އެއްޗެއްކަން ސާފުވޭ. ރައީސް ވިދާޅުވި އިބާރާތަށް ބަލާއިރުގަ ރައީސް ވިދާޅުވެފަ މިވަނީ، ސަރުކާރުގެ ކުންފުނިތަކުން ބްލެކް މާކެޓްގަ ޑޮލަރު ގަންނަން މިހާތަނަށް މި ޖެހުނީ. މިހާރު އެކަމަކު އެކަން ވަރަށް ބޮޑުތަނުން އެވަނީ ހުއްޓިފަ. އަދި މިއަހަރުގެ މެދަކާ ހަމަޔަށް ދާއިރު އެއްގޮތަކަށްވެސް މިކިޔާ ޕެރެލަލް މާކެޓޭ ކިޔާ ބްލެކް މާކެޓަކުންނެއް އެސްއޯއީތަކުން ނުނަގާނެ ޑޮލަރެއް. އެއީވެސް ވަރަށް ބޮޑުތަނުން ޑޮލަރުގެ ރޭޓު ވެއްޓޭނެ ކަމެއް. ރައީސް އެހެން ވިދާޅުވެފަ ވާއިރުގަ ޑޮލަރުގެ ކަޅު ބާޒާރުން ސަރުކާރުގެ ކުންފުނިތަކުން މި ޑޮލަރު ގަންނަމުން ދިޔަ ކަމަށް ރައީސް މުއިއްޒު މިވަނީ ވިދާޅުވެފަ. އެހެންކަމުން ބޭރު ފައިސާގެ ގާނޫނުގެ ދަށުން ރައީސް މުއިއްޒުއަށް ފިޔަވަޅު އަޅާނެތޯ؟ އެއީ އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަކީ. ބޭރު ފައިސާގެ ގާނޫނަށް ހުށަހަޅާފަ އިސްލާހުގަ އެބަވޭ، މި ޑޮލަރުގެ ކަޅު ބާޒާރުން މި ވިޔަފާރި ކުރާ ފަރާތްތަކަށް މި ފިޔަވަޅު އަޅާނެ ކަމަށް. އަޅުގަނޑުގެ ދެވަނަ ސުވާލު މިނިސްޓަރ ސައީދަށް، ރައީސް ވިދާޅުވި ގޮތަށް ޑޮލަރުގެ އަގު ދަށަށް ދާނެތޯ؟ ޝުކުރިއްޔާ. މި ފުރަތަމަ ސުވާލަކީ އެސްއޯއީތަކުގެ ވާހަކަ އެއް ނޫންތޯ؟ އެސްއޯއީތަކުންގެ ވާހަކައަކީ ކޮބައިތޯ؟ އަޅުގަނޑު ސާފެއް ނޫން. އެސްއޯއީތަކުން ކުރާ ކަންތައް ގާނޫނީ ގޮތުން މަނާ ކަމެއްތޯ ނޫންތޯ؟ އެއީތޯ ސުވާލަކީ؟ ވިދާޅުވި ހުށަހަޅާފަވާ ދޯ؟ ހުށަހަޅާފަވާ ގާނޫނެއް އަދި ގާނޫނެއް ތަންފީޒެއް ނުވޭ ނޫންތޯ؟ ދެން މިސްޓަރ ސައީދު އެހެން މިސްޓަރ ޒަރީރް އެއްޗެއް އިތުރު ކޮށްލަން ބޭނުންތޯ؟ ދަންނަވާލާނަން އިނގޭތޯ. މިހާރު ސުވާލު ނިންމަވާލާ ދެއްތޯ. ރާއްޖެ ޓީވީން ދެންމެ ތި ވިދާޅުވި ސުވާލުތައް ގޮސް މި ގުޅެނީ، އަޅުގަނޑަށް ހީވަނީ ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑުމެން މި ދެއްކި ވާހަކަޔާ ހެން. އެއީ ސަރުކާރުން މިސާލަކަށް ދެންމެ މި މިނިސްޓަރ ޒަރީރުގެ ވާހަކަފުޅުގަ މި ވަރަށް ތަފްސީލްކޮށް ވިދާޅުވެއްޖެ ތިން ސަރުކާރެއް އަޅުގަނޑު ކޮމްޕެއާ ކޮށްލާނަން. ފުރަތަމަ 2 އަހަރާ ބައިގެ ތެރޭގަ ދައްކާ މި ހުރި ދަރަނީގެ ކޮމްޕެރިސަން އިނގޭތޯ. މި 2013 ވަނަ އަހަރު މި ރައީސް ޔާމީންގެ ސަރުކާރުގެ ފުރަތަމަ 2 އަހަރާ ބައިގެ ތެރޭގަ 191 މިލިއަން ޑޮލަރު ދަރަނި ދައްކާފަ މިއޮތީ. 2018ގަ އުފެދުނު ސަރުކާރުން އެއީ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ސަރުކާރުން ފުރަތަމަ 2 އަހަރާ ބައިގެ ތެރޭގަ 428 މިލިއަން ޑޮލަރުގެ ދަރަނި އެބަ އަދާކޮށްފަވޭ. 2023ގަ ރައީސް، އަޅުގަނޑު މި އަންނަނީ ޖަވާބަށް. ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ ސަރުކާރުން އެކަނި މި ފުރަތަމަ 2 އަހަރާ ބައިގެ ތެރޭގަ 1.3 ނުވަތަ 1.23 ބިލިއަން ޑޮލަރުގެ ދަރަނި އަދާކޮށްފަ އެބަ އޮތް އިނގޭތޯ. އަޅުގަނޑު މީގެ ފާހަގަކޮށްލަން މިއުޅޭ ޕޮއިންޓަކީ، މީގެ ކުރިން ދުވަހަކުވެސް ވެރިކަމަކާ ބައްދަލު ނުކުރާ ހާލަތެއް ބައްދަލުކޮށްފަ މިއޮތީ އިނގޭތޯ. އެއީ ފައިސާ ޗާޕް ކުރުމުގެ ސަގާފަތް ގާނޫނު ސަސްޕެންޑްކޮށްގެން މިކަން ނުކުރަން ކުރި ގާނޫނު، އެއީ ހަރަދަށް ޒިންމާވުމުގެ ގާނޫނު ސަސްޕެންޑް ކޮށްގެން މިކަން ކުރުމުގެ ނަތީޖާ މިއަދު މިވަނީ ބައްދަލުކޮށްފަ. އެކްސެސް ރުފިޔާ މާކެޓް ތެރެއަށް 8 ބިލިއަން ރުފިޔާ ޗާޕްކޮށްގެން ނެރުނު މައްސަލަޔާ، އަދި އާމްދަނީއެއް ލިބުމެއް ނެތް ބޮޑެތި މަޝްރޫއުތައް ހިންގައިގެން، އަދި ސަރުކާރުގެ ހަރަދުތައް އިންތިހާ ބޮޑުކޮށްފައި ސަގާފަތެއް އައިސް މި ކުރިމަތިލާފަ އޮތީ. އަޅުގަނޑުމެންގެ ސަރުކާރުން މިއަދު ފިނޭންސް މިނިސްޓަރ ވިދާޅުވި ގޮތަށް މި ހުރިހާ ކަމެއްގެ ތެރެއިން ވެސް ބޭއިންސާފުން އެއްވެސް ކަމެއް އެއްވެސް ދިވެހި ލޮބުވެތި ރައްޔިތަކާ ދޭތެރޭގަ ނުހެދުމަށްޓަކާ ވަޒީފާތަކުން ވެސް މީހުންތަކެއް ވައްކެއް ނުކުރޭ. އިނގޭތޯ؟ ވައްކެއް ނުކުރޭ. ހަމަ ވަރަށް ފަރުވާތެރިކަމާއެކު، ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކުގެ ތެރޭގަ ވެސް ތިބި މުވައްޒިފުން ހަމަ މަސައްކަތަށް ނެރެގެން މަސައްކަތްތައް ކުރެވޭތޯ ބެލި. މިސާލަކަށް، މި ދެން ތިބޭފުޅުން ރާއްޖެ ޓީވީން ވިދާޅުވެދާނެ ކުރީ ސަރުކާރޭ ތި ކިޔަނީ. ކުރީ ސަރުކާރު އެކަން ގޯސްކޮށް ކޮށްފަ އޮތީމަ ކުރީ ސަރުކާރޭ މި ކިޔަން ޖެހެނީ. އެއީ މި މިސާލަކަށް މި ބައެއް ކުންފުނިތަކުގެ ޕޭރޯލްގަ ވަރަށް ގިނަ އަދަދެއްގެ ސިޔާސީ މުވައްޒިފުން ނަގާފަ އޮތީ ނިމިގެން ދިޔަ ސަރުކާރުން އިނގޭތޯ. އެއީ އެބޭފުޅުން އޭރުގަ އެކަން ނުކުރަން މަޖިލިސް ތެރޭގަ އަޅުގަނޑުމެން ދެއްކި ވާހަކަ. ދެން މިއަދަކީ މިކަހަލަ ވާހަކައެއް ދައްކަން އެންމެ ރަނގަޅު ވަގުތެއް ނޫން ކަންނޭނގެ. އެހެން ނަމަވެސް މި ތި ސުވާލު ފެޝަން ކުރެއްވި ގޮތުން ގެނައި ގޮތުން އަޅުގަނޑަށް ހީވަނީ މި ވާހަކަ ކޮންމެސް ވަރަކަށް ދަންނަވާލުން މުހިންމުހެން. މިއަދު އެ ފަރާތްތަކަށް އެއްވެސް ބޭއިންސާފެއް ލިބިދާނެ، ލިބިދާނެ މި ބޭއިންސާފަކުން އެވޮއިޑް ކުރުމަށްޓަކާ ރައީސް ބޭނުންފުޅެއް ނުވޭ އެއްވެސް ފަރާތެއް ވަޒީފާއިން ވަކިކުރައްވައިގެން ސިޔާސީ ބޭނުމެއްގަ އެކަން ކުރައްވާކަށް. އިނގޭތޯ؟ އެހެންވީމަ އެސްއޯއީސްތަކުގެ މެނޭޖްމަންޓުގައި މިހާ ހިސާބަށް މިގޮތަށް އާދެވުނީ. އިނގޭތޯ؟ މިއަދު ފިނޭންސް މިނިސްޓަރަށް އެންމެ ބޮޑަށް ޖެހިވަޑައިގެންފައި އޮތީ މިކަންކަން ތަރުތީބު ކުރައްވަން. އެކަންކަން ވެސް އެދަނީ ކުރަމުން. އިނގޭތޯ؟ ހަރަދު ކުޑަ ކުރުމުގެ މަސައްކަތް ވެސް އަދި މި ޑޮލަރު މާރު ކުރުމުގެ ކަންތައްތައް ވެސް ކުންފުނިތަކުން މި ޕެރަލަލް މާކެޓަށް ވަނުން މި ވަދެގެން މި މަސް މައުލޫގަ މި އަޅުގަނޑު މުޅި ޕްރެސް ކޮންފަރެންސްގެ މައުލޫއަކީ ވެސް އެއީ ޕެރަލަލް މާކެޓުގަ މި ލައިސަންސްޑް ފަރާތްތަކާ ލައިސަންސް ނުނަގާ މި ވަގަށް މިކަން ކުރާ ފަރާތްތައް އެބަ ހުއްޓޭ. އެ ފަރާތްތަކަށް ޑޮލަރ ސޯސް ކުރަނީ ކޮން ފަރާތްތަކުންކަން ހޯމް މިނިސްޓަރުގެ ވާހަކަފުޅުގަ ވިދާޅުވި ބަލަމުންދާ ކަންތައްތަކުގަ އެބަ އެނގޭ. އެހެންވެ ރައީސުލްޖުމްހޫރިއްޔާ މި އެކި ފޯރަމްތަކުގަ ދައްކަވާފަ ހުރި ވާހަކަފުޅުތަކާ އެބަ ގުޅޭ. މިކަންކަން ހައްލު ކުރުމަށްޓަކާ ސަރުކާރުން ވެސް މަސައްކަތްތަކެއް ކުރާނެ. މިއަދުގެ މުޅި މައުލޫގަ މި އަންނަނީ ސެންޓްރަލް ބޭންކުގެ ގަވަނަރ ނުވަތަ މޯލްޑިވްސް މަނިޓަރީ އޮތޯރިޓީ ގަވަނަރ އެމަނިކުފާނަށް ގަބޫލު ކުރެވޭ ބައެއް ކަންތައްތަކުގަ ސްޓްރަކްޗަރަލް ބޮޑެތި ބަދަލުތަކެއް ގެންނަން ހުރީމާ، އެކަންކަމާ ބެހޭ ވާހަކަތަކެއް ހިއްސާ ކުރައްވާ. ދެން އަޅުގަނޑުމެންނަށް އެ ދައުވަތު ދެއްވީމަ އަޅުގަނޑުމެން އައިސް މިތާ މި ތިބީ. އިނގޭތޯ؟ އެހެންވީމަ މިއަދުގެ މައުލޫއަށް ސްޓިކް ކުރެއްވުން ހަމަ އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފެނޭ. ފިނޭންސް މިނިސްޓަރ. އަޅުގަނޑު އެއްޗެއް ދަންނަވަން. މި ފިނޭންސް މިނިސްޓްރީއަކުން ނޫން ދެއްތޯ މި މީހުން ކުށްވެރިވޭތޯ ކުށްވެރި ނުވޭތޯ ކަނޑައަޅަން ބޮޑަށް. މި ގާނޫނު އިމްޕްލިމެންޓް ކުރުމުގެ ޒިންމާ މި މަނިޓަރީ ސިޔާސަތެއް މަނިޓަރީ އޮތޯރިޓީން އެކަން ކުރައްވާނެ. ދެން އެސްއޯއީސްތަކުން މި ކަޅުބާޒާރު ގަންނަންޏާ އެކަން އަޅުގަނޑުމެން ހުއްޓުވާނެ. އެކަން މިހާރުވެސް ހުއްޓުވާނެ. އެހެންވީމަ. ދެން އަނެއްކާ އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކީ އެ ކަޅުބާޒާރެއް އޮތްކަމާ، ކަޅުބާޒާރުގަ މި ޑޮލަރު ވިއްކާކަން އެނގޭ ކޮންމެ މީހަކު ކުށްވެރިވަންޏާ ނޫނީ އެ ވާހަކަ ބުނާ ކޮންމެ މީހަކު ކުށްވެރިވަންޏާ އަޅުގަނޑުމެން އެންމެން ކުށްވެރިވެ ތިބޭނެ ދެއްތޯ؟ އެހެންވީމަ، އެ ގޮތަކަށް އެ ވާކަމެއް ނޫން ކުށްވެރިވުމަކީ. ދެއްތޯ؟ އެކަން އެނގޭ މީހަކު ކުށްވެރި، އެ ވާހަކަ ބުނާ މީހަކު ކުށްވެރިވާން ފަށައިފިއްޔާ އެންމެން ކުށްވެރިވެ ނޫންތޯ ތިބޭ؟ الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح.